วนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสเถิงสายสัมพันธ์ คงเป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เมื่อมั่งมีมิตรมากมายหมายมองมา เมื่อไม่มีมิตรมองเหมือนหมูหมา เมื่อมอดม้วยมรณา แม้นหมูหมาไม่มามอง ตื่นเจ๊าขึ้นมา ก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ก็ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีหมู่เฮาเจ้าข้าตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย แตกตื่นมืนต๋ามาแล้วก็มางุมๆ ซวามๆ หาโทรศัพท์เครื่องฮับวิทยุก็ดี มาเปิดฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ดึกๆ ดื่นๆ ในขณะตี้เปิ้นหลับนอนกั๋น พักผ่อนสายต๋า ยามเมื่อเวลาตี 2 ตี 3 4 โมงก็ดี มันหลับโมนนี่นะ เปิ้นว่ามันหลับหลุ่มดีนะ เป๋นเวลาหลับนอน พักผ่อนสมอง พักผ่อนกายาเนาะ แต่ในขณะเดียวกั๋น บางคน สว อย่างเฮาต้านตังหลายนี่ ก๋านแตกตื่นมืนต๋าแล้วก็เป๋นอันว่าบ่หลับแล้วนะ กองหากำมันจะแจ้งตี๋นฟ้ายกนะ แต่ก็บ่แจ้งง่ายเตื้อ ในเมื่อว่ามันบ่แจ้งง่ายก็มาเปิดวิทยุฟังรายก๋านตุ๊ลุงเนาะ ตุ๊ลุงก็มาจัดรายก๋าน ก่อนตี้จะมาจัดรายก๋านก็มาค้นคว้าเนาะ ปืดหาสมุด ปืดหาตำรับตำรา ปืดหา ทำก๋านบ้าน บ่ว่าจะเป๋นนิทานธรรมชาดกหยังก็ต๋ามมานำเสนอเนาะ ศรัทธาญาติโยม มาเล็บน้ำเล็บธรรม อ่านธรรมหื้อศรัทธาได้ฟังกั๋นนะ เปื้อความว่าสุขใจ๋สบายใจ๋ รับขวัญวันใหม่ เฮาจะได้ดำเนินชีวิตกั๋นแถมวันนึ่ง สู้ชีวิตกั๋นแถมวันนึ่ง โดยธรรมะนะ โดยธรรมะเตือนอกเตือนใจ๋สะกิด ติดอยู่ในความกึ๊ดในจิตในใจ๋ ถ้าว่าใผก็ดีมีธรรมะอยู่ในใจ๋แล้ว ก็จะสุขก๋ายสุขใจ๋ บ่มีเรื่องอื่นเดือดเนื้อร้อนใจ๋นะ เฮามีธรรมะควบคุมก๋ายวาจาใจ๋เฮาเนาะ ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตางคืนบุญแห่งสถานีวิทยุ แต่ละคืน แต่ละคืนตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นเนาะ เปิ้นก็อดต๋าหลับขับต๋านอน บ่ว่าจะเป๋นเจ้าหน้าตี้ดีเจ คอยเกาะก้องสัญญาณ คอยเปิดสถานี แล้วก็เสริมสัญญาณ นำรายก๋านครูบาอาจ๋ารย์กู้ต๋นกู้องค์ ไปออกในวิทยุของเปิ้น แล้วก็แผ่ผายกระจายเสียง ไปสู่ต้านผู้ฟังตี้อยู่ตังบ้านตังจองตังหอตังเฮือนเนาะ แต่ก่อนอื่นตี้จะเอิ้นเอ่ยไปก็ตุ๊ลุงก็จะนำไหว้พระเหียก่อนเนาะ สวดมนต์ก้อมเหียก่อน เปื้อเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบกับครัว ลูกหลานตันเต้า หื้อได้อยู่ดีมีสุขเนาะ ก๋านสวดมนต์นี่ก็เป๋นก๋านตี้ว่าขจัดปัดเป่าโพยภัยเสน่ห์จังไรตังหลาย มาลายหายสิ้นนะ อันนำเอาสิ่งตี้เป๋นมังคละ เป๋นมงคล เข้าคุ้มโฮ่หอเฮือนเฮากั๋นนะ เป๋นลำดับต่อไปนะ เอา พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัทธา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ จะยัสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง ก๋ายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ได้มาปิ๊นตั๋วแทน ปิ๊นรัตนะแก้วเจ้าดวงตี้สาม ปกป้องฮักษายังพระศาสนาของเฮา มาปิ๊นเก๊าปิ๊นก๋านปกสร้างหังแป๋งวัดวาอาราม หรือว่ามาปิ๊นเก๊าปิ๊นก๋านนำจิตนำศรัทธา นำสวดนำโยปันศีลปันปอนเนาะ นะ มาปิ๊นหน่อเน่อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้เน่อ ป้อออกแม่ออก ป้อหลวงแม่หลวงก็ขอหื้ออยู่ดีมีสุขเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ปิ๊นล่มโพธิ์ล่มไทรของลูกหลานตานเต้ากั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนตังใดบ่ได้ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู่ปิ๊นกีมกั๋นไป ฟังกั๋นไป ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคูบออกโค้เนาะ ไปกาดไปหลีไปตี้ไหนก็ต๋าม มีสติก่อนสตาร์ทรถ มันนักมันหลาย ระวังตึงรถเปิ้นรถเฮาเนาะ คือเดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงเน่อ ดังต่อไปนี้เนาะ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ องคหลวงในเมืองก็ฟังกั๋นแล้ว ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนา FM 88.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีเลิน ตุ๊ปีสุเทพด้วยเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโอ ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูวาปีวรมานิตเน่อ ปี้น้องตังโซนใต้สายใต้ก็ฟังกั๋นไปตั้งแต่เพลงบ่าเก่ามาละ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ ในเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม แล้วก็ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง และขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหานพดล สุวรรณเมธี ท่านพระมหาสมชาติ ชาตะปัญโญเน่อ เปิ้นเป๋นผู้อำนวยก๋านตังสถานีคลื่นตังลำปางกั๋นเนาะ แล้วก็ขอบคุณตี้เปิ้นฟังในระบบออนไลน์เนาะ ระบบอินเทอร์เน็ตทั่วโลกตี้เปิ้นฟังกั๋นได้นะ อันนี้เป๋นรายจื้อรายนามของผู้ตี้ได้มีความตั้งอกตั้งใจ๋นะ นำรายก๋านของครูบาอาจ๋ารย์สู่ต้านผู้ฟัง แต่ละคืน แต่ละคืน คืนบุญแต่ละสถานีเนาะ ตี้ตุ๊ลุงได้เอิ้นเอ่ยไป ก็ขอเจริญปอนขอบคุณมา ณ โอกาสตี้นี้ตวยเน่อ ฉะนั้นญาติโยมตังหลาย วันนี้มาปบมาปะกั๋นก็ตรงกับวันพฤหัส วันพฤหัสตี้ 25 วันนี้แหละกั๋นเนาะ ศรัทธาญาติโยม ของเดือนมิถุนายน พุทธศักราช 2569 เข้ามานี่แล้ว ศรัทธา วันเวลาล่วงเลยผ่านไปโวยเนาะ แล้วก็จะเส้งเดือนแถมแล้ว มิถุนาเส้งไปก็กรกฎาก็จะเข้ามา เข้าวัสสานี่ก็ 10 ในบ่นี่นะเนาะ ศรัทธา มันเดือน 10 สองเตื้อนี่นะ ฉะนั้นก็ศรัทธาญาติโยมก็ฟังรายก๋านกั๋นไปนะ ครูบาอาจ๋ารย์ก็มาออกรายก๋านหื้อศรัทธาได้ฟังกั๋น บางต๋นบางองค์ก็มาเตสน์น้ำเตสน์ธรรม น้อมนำเอาพระธรรมมาเตสนา มาเล่าสู่จู้กั๋นฟังเนี่ยเนาะ ศรัทธาญาติโยมตังหลาย บางคน บางต๋นบางองค์เปิ้นก็เอาบรรยาย แล้วแต่ตี้จะถนัดเนาะ ตุ๊ลุงก็วันนั้นไปประชุมนะ ตี้วัดไร่พัฒนาราม แล้วก็อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็เอาหนังสือธรรมะมาหื้อ เอ้า ตุ๊ลุง เอาไปศึกษาอ่าน เอาไปออกอากาศเลยนะ มีหลายอยู่ ก็เป๋นข้อคิดตางธรรม เป๋นคติธรรม หรือว่าเป๋นหลักธรรมตังนั้นเนาะ ตี้มาในนวโกวาทก็มี หยังก็มี ตุ๊ลุงก็จะมาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธา ต๋ามในธรรม มันก็ออกในธรรมเหมือนกั๋นหมดนะ อย่างว่าธรรมะคุ้มครองโลก ธรรมคุ้มครองโลกเนี่ย ได้แก่สังอี้นะ ก็จะเอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมเนาะ ฟังกั๋นไปเต๊อะ ใค่หลับก็หลับไป เปิ้นว่าธรรมคุ้มครองโลก แต่พระพุทธศาสนาถือว่าความเจริญหรือว่าความเสื่อมของโลกขึ้นอยู่กับมนุษย์ มนุษย์ก็คือคนเฮานี่แหละนะ มนุษย์ตี้มีจิตใจ๋สูงเนี่ยนะ โลกเฮาจะเสื่อมหรือว่าจะเจริญอยู่ตี้มนุษย์ มนุษย์เป๋นผู้สร้างโลกหื้อเจริญ แล้วก็ในเวลาเดียวกั๋นก็คือทำลายโลกหื้อพินาศเหมือนกั๋น แหม มีตึงสร้าง มีตึงทำลายเนาะ สมัยใดนะปราศจากเนาะ สมัยใดก็ต๋าม ปราศจากธรรมเนาะ สมัยนั้นก็โลกาจะพินาศ โลกจะพินาศ แต่ในขณะเดียวกั๋น สมัยใดตี้มนุษย์เฮามีธรรมะ สมัยนั้นโลกก็คงอยู่ไม่พินาศแน่นอน นี่ อันว่า เป๋นอันว่าสิ่งตี้คุ้มครองโลก ป้องกั๋นโลกโดยแท้จริงนั้น ได้แก่ธรรมะ ธรรมะตี้คุ้มครองโลกเรียกว่าธรรมโลกบาล เปิ้นว่ามีสองอย่าง คือสัง หิริ แน่ นึ่งหิริแน่นอนอะ หิรินี่แปลว่าความละอายแก่ใจ๋ หรืออายเหนียมอะนะ อายเหนียมนี่ไปแถมอย่างเน่อ อายเหนียม เหนียมอายนี่แปลว่าไม่กล้า เช่น บ่กล้ากิ๋นข้าวกิ๋นป๋าตวยเปิ้นในชุมชน แต่ก่อนนั้นตุ๊ลุงหันคนคนนึ่งนะ เปิ้นก็ไปฮับจ้างบกสวนหอมก้ำสังกั๋นนะ ฮับจ้างตึงหลวงตึงหลายตึงเจ้าหมู่เจ้าจุ่มเนาะ เออ แล้วเวลากิ๋นข้าวก็หลีกเปิ้นกิ๋นเหียตี้นี่หว่า ผมกิ๋นตวยเปิ้นเจ้าหมู่ โอ้ ถ้าเปิ้นเอี้ยก็หันละดีอาย จะดีอายจ้ะ เช่น ไม่กล้ารับประทานอาหารในตี้ชุมชน ตี้คน ตี้เปิ้นกิ๋นจุ่มกั๋นหลายอะเนาะ เดี๋ยวนี้มาเนาะ ก็เปิดโฮงตานนี่ โวยใผโวยมันนี่ เออ โวยใผโวยมันนี่เนาะ ตุ๊ลุงไปปันป้อนน่ะ เปิ้นเปิดโฮงตานนี่เนาะ ซาลาเปานี่ โผดโธ่ ก้องว่าอายุ วัณโณ สุขัง พลัง นี่ โผดโธ่ ออกป้อมแต๊นะ หึ่งเดียวอะ เสี้ยงหมด เขาก็มักนักแก่นู่นนี่เนาะ โฮงตานซาลาเปาอะ ไม่กล้ารับประทานอาหารในที่ชุมชน หรือว่าละอาย เพราะอวัยวะบกพร่องเป็นต้น นี่ อย่างใดอย่างนึ่งเนี่ยเปิ้นเรียกว่าหิริ อันนี้อย่างนี้เปิ้นเรียกว่า อย่างนี้บ่เรียกว่าหิริ อันนี้อายในก๋ายเฮานี่นะ ดีอายธรรมดา อายเหนียมอายอะ หิริได้แก่ความละอายต่อการทำชั่ว เออ อันนี้นี่อายต่อการทำบาปเด้อ ทำชั่ว มีลักษณะเกลียดความชั่วเนาะ สมมุติว่าเฮามีหิรินะ เฮาโก๋บาปโก๋ชั่วตังหลายเนี่ย มีลักษณะเกลียดความชั่ว ขยะแขยงความชั่ว เช่น หันคนเปิ้นฆ่าหมูเห็ดเป็ดไก่ก็ดี แน่ ฮู้สึกขยะแขยง แม้จะมีผู้สั่งบังคับหรือจ้างหื้อทำ ก็ทำบ่ได้ อันนี้หมายความว่าเปิ้นจ้างหื้อฆ่า จ้างหื้อฆ่านกโตนะ มันก็บ่ฆ่านะ ก็คือว่าอันนี้มีหิริแก่ใจ๋ คนเช่นนี้ชื่อว่ามีหิรินะ คือความละอายต่อบาป สอง โอตตัปปะนี่ โอตตัปปะนี่ก็คือเกรงกลัว ความเกรงกลัว ความโก๋สัตว์ร้าย สมมุติว่าความโก๋สัตว์ร้าย โก๋คนโศกคนดุ หรือว่าโก๋ธรรมชาติต่างๆ เช่น ฝนตก ฟ้าแผะ ฟ้าผ่า ฟ้าฮ้อง อันนี้ อย่างนี้เปิ้นเรียกว่าโก๋ นี่เปิ้นบ่เรียกว่าโก๋ บ่เรียกว่าโอตตัปปะเน่อ เนี่ย อันนี้เปิ้นเรียกว่าโอตตัปปะนะ นี่โก๋แบบธรรมชาติเนาะ โอตตัปปะนี่ก็ได้แก่ความเกรงกลัวต่อความชั่ว เนี่ย ความบ่ดี บ่ดัก บ่กล้าทำความชั่ว เพราะว่าโก๋ผลของความชั่วในปัจจุบัน เช่น การลงทัณฑ์ เนี่ย การลงทัณฑ์หรือผลในอนาคต เช่น ตกมรณะกะอี้เป๋นต้น เนี่ย มันโก๋อย่างอี้ลูก คนตี้บ่ทำชั่วเพราะเกรงกลัวต่อ เพราะเกรงกลัวผู้อื่นก็ดี โก๋อำนาจกฎหมายบ้านเมืองก็ดี โก๋ผลบาปก็ดี จื้อว่ามีโอตตัปปะเน่อ เออ อันนี้เป๋นความโก๋อย่างแท้จริง แล้วก็ความแตกต่าง ศรัทธาญาติโยม ความแตกต่างนั้นก็คือว่ามันจะอี้ หิริกับโอตตัปปะนี่มันคนละข้อนะ ศรัทธานะ มันแตกต่างกั๋นเจื้อใดนะ ระหว่างหิริกับโอตตัปปะ คือหิริปราศจาก แปลว่าปรารภนะ ปรารภความชั่ว แล้วก็ตั๋วเองเป๋นสำคัญ แล้วบ่ทำชั่ว เช่น เปิ้นว่าเป๋นข้าราชการผู้ เปิ้นว่าเป๋นผู้เป็นข้าราชการ หรือว่าเป๋นทหาร เป๋นตำรวจก็ต๋าม และบ่รีดไถประชาชน เพราะว่ามีสำนึกเนาะ มีจิตสำนึกว่า ทหารเป๋นรั้วของชาตินะ มีจิตสำนึกอย่างนี้เด้อ ทหารก็เป๋นรั้วของชาติ ตำรวจก็มีหน้าตี้หื้อความคุ้มครองประชาชน ฮักษากฎหมายเอี้ยเนาะ ข้าราชก๋านลอก็มีหน้าตี้ทำก๋านทำงาน อำนวยความสะดวกหื้อแก่ประชาชน บ่กิ๋นเงินเดือนของประชาชน บ่ใจ้เป๋นนายของประชาชนเน่อ ส่วนว่าโอตตัปปะ มันจะในเป๋นหิรินะ ส่วนว่าโอตตัปปะก็ปรารภความชั่วและก็ผู้อื่นเป๋นสำคัญนะ ปรารภความชั่วและก็ผู้อื่นเป๋นสำคัญ แล้วบ่ทำชั่ว เช่น เปิ้นเป๋นตำรวจก็บ่รีดไถประชาชน เป๋นข้าราชก๋านก็บ่ฉ้อราษฎร์บังหลวง บ่คอร์รัปชัน เนี่ย เป๋นทหารก็บ่ลักสิ่งของประชาชน เพราะกั๋วผู้บังคับบัญชาจะลงโต้ษ เนี่ย อันนึ่งหิรินี่เป๋นคุณธรรมสูงกว่าโอตตัปปะว่ะนะ หิรินี่นะ เป๋นคุณธรรมตี้สูงกว่าโอตตัปปะ คือคนตี้ฆ่าสัตว์ก็ดี บ่ลักทรัพย์ คนตี้บ่ฆ่าสัตว์ก็ดี บ่ลักทรัพย์ก็ดี เพราะกั๋วศีลขาด นี่ กั๋วศีลขาด เช่นว่าเป๋นคนตี้มีโอตตัปปะลอ จื้อว่าเป๋นคนตี้มีโอตตัปปะ แต่คนตี้บ่ฆ่าสัตว์ บ่ลักทรัพย์หยังต่างๆ เพราะหันว่า ก๋านฆ่าสัตว์เป๋นความชั่ว เป๋นชั่วช้าทารุณ บ่ใจ้เรื่องของอริยชน จื้อว่าเป๋นคนตี้มีหิริ เนี่ย เป๋นคนตี้มีหิริเน่อ แล้วก็ผู้ตี้บ่ทำชั่วเพราะมีหิรินั่นลอ มีน้อยกว่าผู้ทำเน่อ นะ เพราะโอตตัปปะนี่ เพราะมีโอตตัปปะ ก๋านปลูกฝัง นะ ต้องปลูกโอตตัปปะก่อน แล้วหิริจะเกิดขึ้นภายหลัง เนี่ย เอาอันโอตตัปปะมาก่อน หิริจะมาภายหลัง ทั้งหิริและโอตตัปปะ มันเป๋นของคู่กั๋นเนาะ ทั้งหิริและโอตตัปปะ แต่ละอย่างนั้นย่อมคุ้มครองฮักษาโลก หื้อมีปกติสุข ทั้งนั้นก็คือผู้มีแต่เพียงโอตตัปปะก็ไม่ทำชั่ว เนี่ย ก็จะบ่ทำชั่ว และก็เพราะว่ากั๋วผลแห่งความชั่ว ทั้งในปัจจุบันและอนาคตเน่อ ส่วนว่าผู้ตี้มีหิริก็บ่ทำความชั่วเช่นเดียวกั๋น เพราะเกลียดหรือขยะแขยงความชั่ว จ๋นเป๋นนิสัย ทำบ่ลุง หันว่าบ่ควรแก่ภาวะของต๋นจะทำ เนี่ย หิริและโอตตัปปะเป๋นคุณธรรม เป๋นธรรมคุ้มครองโลก สร้างความ แปลว่า สร้างสังคม แล้วก็ฮักษาประเทศชาติ หื้อมีสันติสุข นะ ฉะนั้น ต๋ามแผนก๋านศึกษาของชาติในสมัยปัจจุบันนี่ รัฐบาลนี่เปิ้นได้จัดจริยศึกษาไว้เป๋นอันดับแรกเน่อ แล้วก็มุ่งหมายหื้อประชาชนพลเมืองมีหิริ มีโอตตัปปะเป๋นสำคัญ นี่ ศรัทธา จบไปกำนึ่ง แหม เอาตึกนี่ก่อนเนาะ วันพูกก็ค่อยต่อแถม โอ้ เป๋นหนังสือตี้ดีเน่อ นี่นะ เป๋นปอบผญาแต๊ๆ ต่อไปก็จะมีเรื่องกรรมเรื่องเวรนำหลายอย่างนะ ศรัทธาญาติโยม เนี่ย ประโยชน์ของก๋านฮักษาศีลก้า ยามพูกก็ค่อยมาต่อแถมเนาะ อันนี้ก็ไปเป๋นอย่างเป๋นอย่างไป เอาละ ต่อไปอย่างแหมโต เจ้านี่เป๋นหนังสือนะ คติธรรมได้รับความเมตตาจากอาจารย์พระครูอภิวัฒนวิกรม แต่บ่าเดี่ยวนี้จะเอาอันนี้ตำกำก่อนนี่ ทฤษฎีบัวพ้นน้ำของอาจารย์มหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรมแปดประโยค พระอุปัชฌาย์ เจ้าอาวาสวัดจ้างก้ำเนาะ ตำบลมะกอก เปิ้นเป๋นบุคคลดีเด่น ได้ฮับเสาเสมาธรรมจักร ปี๋ตี้แล้วนี่นะ เปิ้นว่าเฉลยปริศนาธรรมคุณค้ำชีวิต ธรรมคุณค้ำชีวิต พิชิตความสำเร็จนะ อันนี้เกยว่าแล้วนะ ศรัทธาก็มันเข้าใจ๋ เอามาปัดฝุ่นว่าแถมกำนึ่งนะ เปิ้นว่าอย่า อย่า อย่านะ อย่าแปลว่าไม่ จะไปเยียะนี่นะ อย่านี่นะ เปิ้นว่าอย่าหันเสียว่าเป็นสวยเนี่ย สิ่งใดๆ ตี้ศาสดาในแต่ละศาสนา ป้อแม่ครูบาอาจ๋ารย์สอนว่าเป๋นสิ่งตี้บ่ดี ทำแล้วเสียหาย ในอนาคตก็อย่าทำ นี่จะไปเยียะเน่อ อี้นะเนาะ มันขึดนะ อี้เนาะ นี่จบไปข้อนึ่ง ข้อไปต่อไป อย่าเอาต้นกล้วยมาแป๋งเสาเฮือน นี่ เก๊ากล้วยนี่ถึงแม้ว่ามันมีแก่นก็ต๋าม มันมีคุณประโยชน์หลายอย่างเน่อ โอ้ เอาไปเต็กกุ่มฮ้องก็ได้ เอาไปซอยโหยกหื้อหมูก็ได้ นี่ ก่อนนี่เปิ้นเลี้ยงหมูโดยโหยกก้า ผักหุมก้า เคะก้าเนี่ยมาฝักใส่กั๋นนี่ ผักปังแป้ง ตุ๊ลุงเกยไปเอาผักหมูเนาะ เอามาฝัก ฝัก ฝักแล้วหำข้าวสูน เอาตุ่มนะ ตุ่มข้าวหมูอะ เศษอาหารก็ใส่ตุ่มอะ มันกิ๋นหมดอะนะ ก่อนนี่เปิ้นเอาข้าวเป๋นใส่นี่ ข้าวเป๋น เอาหำ เอาแกบหมกก้า แกบแก่ก้าอะ เดี๋ยวนี้มัน หมู่นี้เปิ้นบ่ต้องก๋านแล้วนะ มันใหญ่จ้า มันโตจ้า เอาอาหารน่ะ เอาอาหารใส่เข้าไป นี่มันใหญ่เว้ยเนาะ ต้นกล้วยนั้นมีความสำคัญหลายอย่าง เปิ้นเอาแป๋งตุ่นผ้าป่าก็ได้ ดู เอากาบมันมาแป๋งสะโตง ถามป้อลามป้อจ๋ารย์น่ะ แล้วหักต๊อบหักแต๊บ เดี๋ยวเป๋นสะโตงละ เดี๋ยวเป๋นสะโตงละ เก๊ามันก็เอามาแก๋งน่ะ แก๋งกล้วยใส่โหยกนี่นะ มันได้สะปะตอง มา เอามานีตอง เอาปันมูลีก็ได้ หรือว่าเอามาห่อเมี่ยงก้า ห่อหยังได้สะปะตองกล้วยนี่นะ ก้านมันก็เอาแป๋งหมาก้านกล้วย ปีมันก็เอามากับเต้าเจี้ยว หลายอย่างได้ กับน้ำพริกก็ได้ น้ำพริกป๋านะ ก้านกล้วยนะ ปีมันน่ะ หน่วยมันก็สะปะ โอ้ เข้าเรื่องเลยกะตุ๊ ต้นกล้วยอย่าเอาต้นกล้วยมาทำเสา นะ เปิ้นแปลว่าหือ อย่าไปคบคนพาลเป๋นมิตรนั่นเอง นี่ อย่าเอากำอู้ อย่าเอากำอู้อันอาบยาพิษของคนพาลมาปฏิบัติ ถ้าใผคบคนพาลชีวิตจะพังพินาศ ดุจปลูกบ้านเอาต้นกล้วยมาทำเสานั่นเอง แน่ อันนี้เป๋นมิตรบ่าแต๊เน่อ ศรัทธา นะ เปิ้นว่าอย่าคบคนพาล อ่ะ ต่อไป อย่าเอาระเบิดมาเหน็บแอว มาพก นี่นะ มาเหน็บพก ไปเอาระเบิดมาห้อยแอวแต๊เน่อ หอมใจ๋ทหารน่ะ เวลาว่ามันหลุดไปน่ะ มันตกใส่ดิน มันระเบิดก็เสร็จอะ เปิ้นว่า แปลว่าเนาะ อย่าเก็บเอาความโกรธ ความโกรธนี่คือระเบิดนะ โทสะขิเป๋นไฟดอก อย่าไปเก็บเอาความโกรธ ความพยาบาทในอกในใจ๋ ถ้าเก็บเอาไว้ เมื่อใดใผมายูแหย่เข้าไปหั้นแหมนะ เหมือนกับมาสุนไฟอะนะ ไฟปะระวอดมาสุนไฟ ก็จะระเบิดอารมณ์โกรธ จ๋นทะเลาะวิวาท หรือว่าจ๋นทำลาย หื้อเฮาได้โกรธขึ้นมาเนี่ย นั่นน่ะ นะ ไปยูแหย่เปิ้นนะ อย่าเดินโลมตางกับคนเกเร เนี่ย หรือว่าคนตี้ คนมีศัตรู๋นักนี่นะ คนตี้มีศัตรู๋นักนี่นะ หรือว่าคนขายสิ่งบ่ดีบ่นัก คนทำผิดกฎหมาย หรือว่าอย่าไปคบคนผิดกฎหมาย คนทำผิดกฎหมาย อยู่อาศัยในบ้าน แต่ไปหื้ออยู่ในบ้าน นี่ อันนี้นะ อันนี้เปิ้นว่าอย่าไปตวยกับคนตี้มีศัตรู๋นัก ดีบ่ดีเฮาจะโดนลูกหลงอะ จะไปคบมันนะ บ่าเรื่องมันบ่ดีนะ ไอ้นะ เฮาก็ว่าดีอยู่ไอ้นะ อันนี้จะไปคบ แล้วก็แถมอย่างนึ่งเหรอ อย่าเข็นครกขึ้น อย่าเอาครกต๋ำสาก สากนี่จะเป๋นนั่น จะเป๋นแก๋นมันกั๋นเนาะ จะเป๋นแก๋นครกนั่นน่ะ เอาครกมาต๋ำแก๋นมัน มันก็บ่เปื้องอะนะ ครกหรือว่า ครกคือจิต หรือว่าสมองเนี่ย ครกคือจิตคือสมองเฮานี่นะ ถ้าสากนี่ก็คือสติว่าดู เนี่ย เปิ้นเปรียบไว้นะ สากนี่ก็คือสติ สากก็คือแก๋นมันคือสติ ความฮู้ของครูคือเครื่องแกงทุกชนิดเนี่ย ความฮู้ของครูเนี่ยเปิ้นสอนเฮากู้อย่างแล้วศรัทธาเนาะ สอนเฮากู้อย่างกู้อัน ก่อนนั้น เปิ้นสอนว่าลกเก๊าไม้มาเก๊านะ อันนี้ฮากแก้ว อันนี้ฮากขะแหนง อันนี้ฮากฝอย เปิ้นอธิบายเรื่องฮากอะ ฮากแก้ว ฮากขะแหนง ฮากฝอยอะ ก่อนเนี่ยตุ๊ลุงยังจ๋ำได้ อาจ๋ารย์เลื่อนตาเสี้ยวเขานี่นะ อาจ๋ารย์เลื่อนตาเสี้ยวนี่เป๋นป้อครูตุ๊ลุงโด อยู่ป่าหกฟ้า เปิ้นเป๋นโค้ชฟุตบอลโดยนำก่อนน่ะ โธ่ แล้วก็เปิ้นว่าจงเอาสติไตร่ตรองความฮู้ตี้ครูสอน เนี่ย ตี้ครูสอนว่าจาใด เฮาก็ต้องเอาสติไปจดจ่อตี้ความฮู้ตี้ครูสอนมา ทบทวนบท เพราะว่าหมั่นทบทวนเสมอก็จะเกิดปัญญาเนอะ ปัญญาคือก๋านฟังเปิ้นอธิบาย อย่าไปเบื่อวิชาต่างๆ เนอะ อย่าไปเบื่อวิชาต่างๆ เพราะมีประโยชน์ทุกวิชานะ มีประโยชน์ทุกวิชา เมื่อเอาวิชามารวมกั๋นก็จะเป๋นผลดี เหมือนกับเอาเครื่องแก๋งทุกชนิดมาต๋ำรวมกั๋นน่ะ นี่ มันเป๋นจี้ดู อย่างแก๋งหยังต่างๆ ลูก เปิ้นมี เครื่องแก๋งเปิ้นจะมี กำว่าเอาครกต๋ำสาก คือเฮาทิ้งความฮู้ตี้ครูบาอาจ๋ารย์สอน ความฮู้ก็จะกระจัดกระจายนะ เสียเวลาในหอกเห็นเสียเปล่า นี่ ความฮู้เฮาบ่ใส่ใจ๋นะ อย่างบทสวดหยังต่างๆ เนี่ย ก็เฮาบ่ต้องบทสวดนี่นะ มันก็จะไปเข้าต๋ำรับต๋ำรา มันจะลืมไปนี่นะ จะลืมไป เหีย เอ้า แถมอย่างเหรอ อย่างหยัง อย่าเอาปากไปอมหอกอมปืน ไปเอาปากไปอมหอกเน้อลูกเน้อ นี่นะ ก็หมายความว่า อย่าอู้จ๋าทิ่มแทงใจ๋ นี่ กำอู้กำจ๋านี่นะ ศรัทธาญาติโยม เวลาว่าเฮาจะอู้หื้อเปิ้นฮักก็ยากนัก จักหวังอู้หื้อเปิ้นจังกำเดียวก็ได้ เหีย คนตี้เปิ้นก็ เปิ้นปากโผงผางก็มี อู้อ่อนน้อมถ่อมตนก็ โอ้ มันมีหลายอย่าง ก๋านพูดก๋านจ๋านี่นะ อย่าไปเอาปากไปอมหอกนี่ก็ อย่าพูดจาทิ่มแทงใจคนอื่นเนี่ย จะนำภัยมาสู่ตนเอง แล้วก็คนตี้เกี่ยวข้อง ดังกำตี้ว่า ปากบ่ดีทำหื้อจมูกเจ็บตวย ปากครึ่งจมูกครึ่งนี่นะ ทำหื้อกิ๋นข้าวตุ้มนี่นะ คือถ้าโดนต่อยปาก จมูกก็พลอยเจ็บไปตวย เออ แต่กะ อันนี้ก็แป๋มอย่างเนาะ เอาแถมอย่างเนาะ อันนี้อย่าหยัง อย่าเอาน้ำไปถอกใส่บอกปืน นี่ อันนี้ก็แถมอย่างเนาะ กะปืนแต๊บนี่มีผลเน่อ เพราะว่าเฝ้ามันเป๊ะ มันปืนว่ามันก็บ่ดังอ่ะ มันก็บ่ดังอ่ะ เพราะว่าเฝ้ามันเป๊ะ กั๋นปืนตี้เปิ้น เป๋นปืนก้อมก็ดี ตี้เปิ้นมีลูกนั่นน่ะ มันจุ่มน้ำมันยังยิงมันยังออกอยู่นะ อย่างปืนแต๊บนี่มันเบ๊ะบัง อันนี้ยิงกระต่ายมันแล้ว มันดังแต๊บก่อนโลด มันดังแต๊บก่อน อย่าเอาน้ำไปกรอกกระบอกปืน มันก็หมายความว่าปืนตี้ถูกคนง้างไก๋ไว้แล้วนะ คนจะยิงง้างไก๋ไว้แล้ว ถ้าเอาน้ำไปกรอกปากกระบอกปืนเปื้อหื้อกะลูกปืนหยุดนี่นะ บ่สามารถตี้จะหยุดปืนได้ ลูกปืนก็จะโดนผู้ตี้เอาน้ำกรอกปากกระบอกปืนจ๋นต๋าย เออ นี่ กะปืนก็จะติดถูกกั๋นคนตี้ถอกนั่นน่ะนะ ข้อนี้ก็คือถ้าเฮาอยู่ตี้ไหนตี้ไหนนั้น แล้วก็มีคนมาทะเลาะกั๋นนี่นะ มีคนมาทะเลาะ ก็คือมันผิดกั๋น เคียวกั๋น ทะเลาะเบาะแว้งกั๋น ก็อย่าไปห้ามปราม จะไปห้ามปราม แสดงว่า เพราะว่าแสดงว่าเขาบ่เกรงใจ๋ละนะ เขาบ่เกรงใจ๋ บ่หื้อความเคารพนับถือเฮา ถ้าเฮาไปห้าม นอกจากเขาจะบ่เลิกทะเลาะกั๋นแล้ว ดีบ่ดีนี่ก็จะโดนลูกหลง จะโดนทำลายตวยซ้ำๆ แต่กั๋นเนาะ อันนี้ก็คือตี้มาตี้ไปของอย่าเอาน้ำไปถอกใส่บอกปืน แน่ สีนาฏ อ้าว แถมอย่างนึ่งลอหลวง แถมอย่างนี่อย่าไปยืนขวางขบวน อันนี้ก็เน็ตเหมือนกั๋นเน่อ เกยเล่าแล้วเนาะ ศรัทธาเนาะ อย่าไปยืนขวางขบวนนะ ขบวนนั้นก็หมายถึงหยัง หมายถึงเป๋นลูกคนใหญ่คนโต หรือว่าตนเองมีเงิน หรือว่าตนเองมีเงินมีต๋ำแหน่ง หรือฮู้จักคนใหญ่โตก็ต๋ามเต๊อะ อย่าทำผิดกฎหมายวะนะ อย่าทำผิดกฎหมาย อย่าฝ่าฝืนกฎหมายนะ จะทำหื้อหายนะ หรือว่าความหายนะมาสู่ป้อแม่ แล้วก็ผู้ใหญ่ตี้ตนฮู้จัก หรือว่าคนตี้เกี่ยวข้องตวย เอี้ย หมายความว่าอย่างใด กฎหมายนั้นก็เหมือนกับขบวนเสด็จของพระราชาเน่อ ตี้จะผ่านมาในเขตพื้นที่ของเฮานะ เฮาไปห้ามขบวนได้เหรอ เฮาผ่อแล้วผู้ใหญ่ผู้โต บ่ว่าจะเป๋นรัฐมนตรีก็ต๋ามเต๊อะ เวลาเปิ้นจะไปตี้ไหนนะ หรือว่านายหลวงก็ต๋าม เปิ้นจะเสด็จไปตี้ไหน เปิ้นจะมีรถวอนำหน้าโลด บ่ใจ้รถวีวอนะ มันจะมีรถวอนำหน้า เปิ้นก็เว้า เว้า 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 แล้วก็ตำรวจนะ เปิ้นตี้ว่าเปิ้นก็จะกล่าว รถข้างหน้าจอดข้างทางหน่อย รถข้างหน้าจอดข้างทางหน่อย แล้วหลบกั๋นหมดอะ พอขบวนเปิ้นมาโลด ศรัทธาเนาะ ก็รถวอมาแล้วแหละ เปิ้น โต้ เปิ้นขบวน เมื่อก่อนตุ๊ลุงจ๋ำได้อยู่ เหมือนมานี่นะ ต๋อนนั้นพระเดชพระคุณต้านพระพรหมมงคล หลวงปู่ทองนี่เปิ้นยังมีอินทรีย์ชีวิตอยู่นะ เปิ้นจะไปประชุมหรือว่าไปวัดพระสิงห์นี่กะ เปิ้นจะไปวัดพระสิงห์เนี่ย เปิ้น ต๋อนนั้นเปิ้นเข้าพรรษาแล้วเปิ้นสุมาคารวะนะ หลวงปู่เปิ้นจะไปกู้ครั้งโลด หลวงพ่อ ตุ๊ลุงก็ไปตวยหลวงพ่อเขาอีกอะ ไปตวยหลวงพ่อ เอารถ ไปตวยหลวงพ่อไป คนขับรถก่อน ก็ว่ารถขบวนนะ หลวงปู่ว่าเนาะ เปิ้นหลบกั๋นว่าเนาะ จิตสอยหอยต๋ามตวยกุ่นไป เอาไปเถิงก่อนเปิ้นก็เนี่ย เถิงก่อนหมู่ตี้เปิ้นนั่นนะ นะ เปิ้นหลบคงข้างตางว่า เนี่ย เปิ้นว่า กฎหมายก็เหมือนกับขบวนเสด็จของพระราชาที่ผ่านมาในเขตพื้นที่ของเรา เนี่ย ถ้าเฮาไปขวางขบวนเสด็จนี่นะ เฮาเองนั่นแหละเป๋นผู้ตี้จะเป๋นหายนะ เพราะว่าหยัง เพราะเฮาเป๋นเพียงเจ้าของตี้ดิน แต่พระราชาพระองค์ท่านเป๋นพระเจ้าแผ่นดิน แน่ เปิ้นเป๋นเจ้าของหมดอะนะ เฮาจะแป๋งโบสถ์ ก็จะตัดหวายลูกนี่ บ่จำต้องไปขอหื้อพระราชาเปิ้น ในหลวงเซ็นกั๋นโลด เปิ้นเซ็นกั๋นนะ อันก็ตึงตัดหวายลูกนี่บ่ได้นะ ศรัทธาญาติโยม ปุตโต พระราชาก้า สมเด็จพระสังฆราชก้าน่ะโธ่ กั๋นเปิ้นได้เซ็นก็เป๋นอันโบสถ์เถินนี้ เอ๊ะ นะ ต้องผ่านเป๋นขบวนกั๋นนะ แถมบทนึ่ง แถมยามลอ อย่ากวนน้ำหื้อขุ่น นี่ อย่ากวนน้ำหื้อขุ่น ใจ๋ดีเป๋น เปิ้นว่า ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาปนะ เปิ้นว่านะ ใจ๋ดีเป๋นบุญ ใจ๋ขุ่นเป๋นบาปเนี่ย อย่ากวนน้ำหื้อขุ่น ก็อู้จ๋ากับใผ ก็อย่าหื้อใจ๋ของคนผู้ฟังขุ่นโม เนี่ย เข้าใจ๋ผิดซึ่งกั๋นและกั๋น อย่าไปอู้ยุยง เนี่ย อย่าพูดจายุยงส่งเสริมหื้อสังคมแตกแยก อันนี้บ่ดีแต๊ๆ ศรัทธา ไป อู้เปิ้น เปิ้นผิดพ้องหมองใจ๋กั๋น อยู่แย่งกระแทงลัวอี้นะ อันนี้ก็บ่ดี อ้าว แถมอย่างนึ่ง อย่าไปเป่าขี้ขุ่นทวนลม นี่ เฮาเป่าขี้ขุ่นก้า สะปึกผ้าก้าเนี่ย มันลุ่ม เฮาอยู่เน่อลุ่มอะ ปวดตั๋วขี้ขุ่นมันก็จะมุงอะ ก๋านเป่าฝุ่นทวนลม ฝุ่นนั้นก็จะกระจัดกระจายเข้าใบหน้าของเฮา หื้อเปิ้นฝุ่นแสบต๋านี่ นี่ แสบต๋าเนาะ ถ้าเฮาเป๋นคนตี้บ่ดีก็อย่าขี้ เปิ้นว่า อย่าขี้ให้ใคร อย่าขี้ให้ใครทำความดีนะ เออ อย่าชี้ก่ะ สุมาเต๊อะ โอ้ ต๋าลายเหย อย่าชี้ให้ใคร อย่าชี้ให้ใครทำความดี เปิ้นว่า ถ้าเฮาเป๋นคนบ่ดีนะ จี้ อย่าไปจี้หื้อใผทำความดี เพราะว่านิ้วตี้จี้เข้าหาเฮา เข้าหานึ่งนิ้ว อีกสี่นิ้วนะกลับมาจี้ตั๋วเฮาอะนะ จี้เปิ้นนึ่งนิ้ว แถมสี่นิ้วจี้ตั๋วเฮา เขาจะถามสวนกลับว่า คุณทำดีแล้วหรือยัง เนี่ย ทำไมไปบอกให้เขาทำดี คุณทำดีหรือยัง คุณทำเป็นไหม เนี่ย คุณทำหรือยัง สอนตั๋วเองเต๊อะ เออ ก็น่าจบอะ อันนี้ก็คือ อย่าเป่าฝุ่นทวนลม แล้วก็แถมอย่างนะ เฮาอย่าหยัง อย่าถุ่มน้ำลายขึ้นฟ้า นี่ ปุ่นน้ำลายขึ้นฟ้า ตกใส่หน้าตกเก๋าบ่ะ อย่า ก็คือก๋าน หมายความว่าก๋านถุ่มน้ำลายลดฟ้า น้ำลายนั้นก็จะตกถูกใบหน้าของผู้ถุ่มน้ำลาย บ่มีโอกาสถูกฟ้าหรอก ไอ้นะ มันเถิงฟ้าหรอก แต่มันจะเถิงเฮาเอง เนี่ย ตกใส่ตั๋วเฮาเองนั่นแหละ เอ อันนี้ก็เป๋นข้อคิดดีๆ เน่อ โอ้ อย่าทำลายอยู่เน่อ ศรัทธา อันนี้นะ ของท่านมหาประสิทธิ์ ธรรมาภินันโท เอาเฮ็ดเต้าอี้ก่อนนะ กำเดียวแหละ ได้จบชั่วโมงแล้วนะหลวงเอ้ย อันนี้เอาเฮ็ดเต้าอี้ก่อน ก็เดี๋ยวตุ๊ลุงก็จะให้กำนึ่งกั๋นนี้เนาะ ก็เดี๋ยวก็มาต่อกั๋นในชั่วโมงตี้สอง ชั่วโมงตี้สองนี่ก็จะมาเล่าอันเนี้ย บ่าการ์ตูนนี่มันเห่าคืนฮุ่ง มันเห่าสัง เอานะ สอนผ่อก็บ่หันสังนะ เกยบอกหื้อเณรกั๋นละ สวดมนต์แล้วก็เณร ถ้าว่าหมามันเห่านะ อย่าไปโพลดพลาดออกจากห้องนะ ต้องอันซุ่มดูก่อน มันเป๋นคนหรือว่าเป๋นอะไรนะ ถ้าเกิดว่าเป๋นคนร้ายมันจะทำร้ายเรานะ เนี่ย เออ แล้วก็มันเห่า อันนี้มันบ่าตูนนี่ บ่าการ์ตูนนี่มันถ้าเห่า อาจจะเป๋นเจ้าตี้อะนะ เจ้าตี้เปิ้นออกล่าสอดวัด ตุ๊ลุงตึงว่าเนาะ พอมันหันตั๋ว เตื้อก็ตุ๊ลุงก็ซุ่มผ่อกั๋นนะ มันเห่าไปเลยเฮ้ย นะ แต่มันเห่า แล้วก็เห่าแวดถาดผ่อเนี่ย แล้วก็เห่ามาเถอะ เออ เอาละเน่อ ศรัทธา ตุ๊ลุงพักก่อนเนาะ ก็เดี๋ยวมาปะกั๋นในชั่วโมงตี้สองกั๋นต่อไป เจริญปอน ดี ยันส่องลี้บันดาล จำ สอบสอนต้องใช้ ต้านสองให้ไหว แสงทาง เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักครึ่ง เช็ค เช็ค ทดสอบ ดังอยู่กะ มิกมันยังบ่ขึ้น อ้าว ตุ๊ลุงก็พักครึ่งไปนะ นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ลุกเตียวไปเตียวมาสักหน่อย ยืดเส้นยืดสายเนาะ แล้วก็มาอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาเนาะ ต๋อนนี้ก็เป๋นเวลาอยู่ 4 โมงกับ 8 นาทีกะ 4 โมงเนาะ ตี 4 กับ 8 นาทีแล้ว ศรัทธาบางคนก็ลุกมาแล้วนะ เยียะก๋านบ่าลอบลอบแลบไป บางคนก็ลุกมานึ่งข้าวเป่าไฟอีกอะ บางคนก็ยังบ่ลุกเต๋อ มันเจ๊าอยู่เนาะ โอ้ ตีนฟ้ายังบ่ยกเต๋อ ก็นอนอยู่หั้นก่อน ศรัทธาญาติโยมตังหลาย นอนฟังไป นอนฟังไปก็หลับไปก็บ่เป๋นสังนะ แต่คืนด้านนี้ปิ๊กมาเถิงก็ปอเกือบจะ 10 โมงกั๋นเนาะ ปอดีว่าไปตวยแอ่ว เปิดหูเปิดต๋าไปตวยต้านพระครูกัลยาณปราโมทย์ เปิ้นไปผ่อตุ่นแบบของพระสิงห์ พระสิงห์นึ่งปู๊นวัดพระแก้ว จังหวัดเจียงฮาย เปิ้นจะเอามาเป๋นองค์ต้นแบบ ตี้จะเอามาหล่อ แล้วก็จะเอาไปประดิษฐานตี้ปู๊น ตี้แม่หลองใต้นะ สำนักสงฆ์แม่หลองใต้ ตี้เปิ้นจะมีก๋านหล่อพระเจ้ากั๋นเนาะ เอาก็ไปหลายตี้ตวยเนาะ ไปแอ่วทัศนศึกษา ปู๊นน่ะ ไปแผว ติดแม่น้ำโขงปู๊นน่ะ ก็เลยปิ๊กมาค่ำมืดไปหน่อย เกือบจะเถิง 10 โมงอะนะ ศรัทธา ก็เยียะตางเปิดหูเปิดต๋าเนาะ เอา ชั่วโมงตี้สองนี่ก็เอาอันนี้ใส่ก่อนเนาะ ก๋านบวชนี่ ก๋านบวชเป๋นศาสนทายาท ได้อะหยังจากก๋านบวชพ่องนี่นะ เปิ้นบวชฮ่ำ บวชเฮน บวชเขียน บวชอ่าน บวชมีหลายอย่าง ก๋านบวชนี่ เพราะนั้นเฮาจะบวชอย่างใด เฮาจะบวชกั๋นอย่างใดนะ ก็เดี๋ยวก็ลองฟังบ่ในศรัทธาเน่อ อันนี้ก็ตั้งไว้ละนะ ก๋านบวชนะ เป๋นศาสนทายาทนั้นมีความจ๋ำเป๋น หรือว่าได้อะหยังจากก๋านบวช บวชเฮน บวชอ่าน บวชค้าน บวช เปิ้นว่าหยัง บวชฮ่ำ บวชเฮียน บวชเขียน บวชอ่าน บวชเกลียด บวชขาน บวชมาทำไม แล้วเขาก็ตั๋วเก่านี่ก็นี่ เอ้า ลองฟังก่อนเนาะ ศรัทธาเนาะ ฟังก่อน แล้วเป๋นเจ้าใด แต่อันนี้เปิ้นก็บอกว่า บวชเปื้อบำเพ็ญตานบารมี นี่ เฮาบวชแล้วเนี่ย บวชก๋าย บวชใจ๋หมดอะ ศรัทธา มีหยังเฮาใค่ตาน ตานะบารมี แล้วก็บวชบำเพ็ญศีลบารมีตวยเนาะ บวชบำเพ็ญเนกขัมมบารมี นี่ แล้วก็เปิ้นว่าบวชก๋าย บวชวาจ๋า บวชใจ๋ บวชตึงนอก บวชตึงใน นี่ อันนี้นะ ก๋านบวชนี่นะ ฉะนั้นใผจะบวชก็บวชได้ในก่อนเข้าวัสสา ตี้วัดพระธาตุดอยน้อยนี่ก็จะมีงานบวชเก้าปิง บ่ดีนะ หลายก้อหลายตุ๋นอยู่ บวชเป๋นตุ๊เจ้าเนาะ บวชอยู่ตวย อยู่เลยก็มี บวช 9 วัน 10 วันก็มีนะ แล้วแต่เปิ้นตี้จะบวชกั๋นนะ แล้วก็บวชนะ ได้บวชกายทุจริต มโนทุจริต นี่ หื้อมีสุจริตต่อไป บวชตัดละเว้นสำรวม นี่ ก๋านว่าบวชนี่ก็บวชตึงก๋ายตึงใจ๋ เฮาเกยแอ่วเกยเที่ยวเกยหยัง เกยกิ๋นเกยหลิ้นหยังก็ เฮาก็สละหมดอะ ตัดจากหอจากเฮือน มาบำเพ็ญบารมีธรรมอยู่ตี้วัดตี้วา นับก็อยู่ป๊อกป๊อกป๊อกอะนะ โบสถ์ตัด โบสถ์ตัดละ แล้วก็บทเว้นสำรวมเนาะ โบสถ์ทำหื้อกายนี่ โบสถ์นี่เปิ้นว่าทำหื้อสุกนะ หายดิบ โบสถ์ทำหื้อสุกนี่ก็หมายความว่าเป๋นหนานโดเนาะ ได้ศึกษาฮ่ำเฮนในพระธรรมวินัย อยู่กับวัดกับวาเนาะ แล้วก็ได้กิ๋นข้าวสุกน้ำอุ่นกับป้อออกศรัทธา ได้กิ๋นข้าวหลายไหบางพ่องนี่ศรัทธา อยู่โมนกิ๋นหวาน บ่สบายนี่นะเนาะ ก็เลยมาโบสถ์บุญผ้าเหลืองไว้ ก๋ายเป๋นคนตุ้ยปี๋ดีงามนี่ กิ๋นข้าวลำนี่ เนาะ ซำพ่องนี่ บุญผ้าเหลืองไว้แล้ว แล้วก็มาโบสถ์นี่นะ เป๋นคนหายพยาธิ หายจากพยาธิโรคา อันนี้เปิ้นเรียกว่า โบสถ์ก๋ายหื้อสุกหายดิบเนาะ นะ เพราะว่ากิ๋นข้าวหลายไห ข้าวตี้เปิ้นตานก็เจาะใส่เก้าเจาะใส่โหนะ ของกิ๋นของหวานเนี่ย เปิ้นประณีตบรรจงเอามาทำถวายเนี่ยนะ อ้าว แล้วก็โบสถ์ทำหื้อหมดความเถื่อนเนี่ย ใจ๋เฮาป่าเถื่อนก้า เกยป่าเถื่อนตึงไม้ตึงมือ ปะไหนเตะหั้น สมมุติว่าปะหมาเนาะ มีความรุนแรงต่อสัตว์ติรัจฉาน หมูเห็ดเป็ดไก่หยังก็ต๋าม เวลามาโบสถ์แล้วนี่ละหมดอะนะ มีความเมตต๋าอย่างเดียวเนี่ย มีความเมตต๋าปราณีอย่างเดียวนะ แล้วก็เปิ้นแถมกำนึ่งว่า โบสถ์ได้เพิ่มพูนอริยทรัพย์ภายในนี่ ทรัพย์ภายนอกเฮายังหายนะ ทรัพย์ภายในนี่มันตึงหายเนาะ เนาะ อริยทรัพย์เจ็ด ก็โบสถ์ทำหื้อปริญญาชีวิตเนี่ย ได้ทำปริญญาชีวิตโดย ได้ศึกษาฮ่ำเฮนกั๋น โบสถ์กั๋น อยู่เป๋นตุ๊เป๋นเจ้านี่จะได้ครับ พ่องว่าสบายอย่างตุ๊ ลองมาโบสถ์ผ่อลอเนาะ โบสถ์ได้ทำสมาธิ แล้วก็ได้ปฏิบัติธรรมโดย ได้ทำสมาธิแล้วก็ได้ปฏิบัติธรรมโดยนะ ได้หลับดึกลุกเจ๊า แล้วก็ได้เจริญเมตต๋าภาวนา เดินจงกรมปฏิบัติปัดกวาดลานวัดลานวาเอ๊ะกะนะ อันนี้ก็คือปฏิบัติปู๋จาโดยนะ แล้วก็โบสถ์เปิดเป๋นศาสนทายาทใก้กับพระพุทธศาสนาโดยนี่ ป้อแม่เวลาโบสถ์ลูกโบสถ์หลานเนี่ย มันโบสถ์หมดโด โบสถ์ตึงป้อตึงแม่ญาติปี้น้องนะ ก็เข้าวัดเข้าวา เข้าวัดเข้าวาไปหาลูกตุ๊ลูกพระเนี่ย แล้วก็โบสถ์เตรียมตั๋วก่อนต๋ายโด แล้วก็ต๋ายอย่างมีเทคนิคอย่างผู้ชนะว่ะ โบสถ์เตรียมตั๋วก่อนต๋าย เนาะ ศรัทธาเนาะ โบสถ์ทำหื้อผู้โบสถ์ หื้อสำเร็จซึ่งสำเร็จได้โดยยากเนาะ เนี่ย ก๋านตี้มาโบสถ์นี่มันโสน มันโสนกระแสนะ โสนหมดอะนะ หลับ กู้เตื้อเฮาเกยหลับลุกขวายลุกหล้า เออ ได้ลุกเจ๊าละ 3-4 โมงก็ลุกมา ลุกมาล้างหน้าล้างต๋า ทำกิจวัตร ทำวัตรสวดมนต์เนี่ยกะนะ เกยหลับเดิ็กก็เป๋นหลับเจ๊า ผู้โบสถ์นะ โบสถ์ ผู้โบสถ์ได้เข้าโฮงเฮียนแห่งชีวิตนี่ เลื่อนจั้นจิตวิญญาณ ส่งจิตวิญญาณตางด้านใน ในเนื้อในตั๋วตวย แล้วก็โบสถ์ ผู้โบสถ์ โบสถ์ ผู้โบสถ์ได้ทำตนหื้อเป๋นพระนี่ จิตใจ๋เป๋นพระ แล้วก็โบสถ์ ผู้โบสถ์หื้อเตรียมตั๋วโปรดบิดามารดาเนี่ย โบสถ์ป้อแม่ ป้อแม่ได้ไหว้ลูกกำเนี่ยเนาะ ศรัทธาเนาะ ไหว้ต๋อนตี้ลูกนุ่งผ้าเหลืองเนี่ยนะ ผ้ากาสาวพัสตร์ ผ้าเหลืองเนี่ย ชายผ้าเหลืองเนี่ย ป้อแม่ก็ปลื้มอกปลื้มใจ๋ตี้หันชายผ้าเหลืองลูก ยกมือไหว้ด้วยความปลาบปลื้มปีติยินดีเนี่ย อันนี้ก็บุญก็จะได้ตึงป้อตึงแม่แผ่ไปหาเจ้ากรรมนายเวรตวยนะ แล้วก็โบสถ์ ผู้โบสถ์ให้เรียน ให้ได้เรียนหน้าตี้เตียนของจีวิตนะ ของจีวิตต๋ามตี้ตนมีนะ แล้วก็โบสถ์ ผู้โบสถ์จื้อว่าเป๋นผู้ตี้ไม่ประมาท อันนี้นี่แต๊นะ ศรัทธาเนาะ เป๋นผู้ตี้บ่ประมาทขาดสติ ถ้าว่าเฮาประมาท เฮานุ่งผ้าเหลืองเนี่ยมันจะมีความสำรวมหมดอะนะ สำรวมก๋าย สำรวมวาจา สำรวมใจ๋ตวย จะหุนหันพลันแล่น เป๋นตุ๊เจ้านี่ธรรมดาเปิ้นจะหื้อหกหื้อแล่นดู มันจะเณรนะ เป๋นตุ๊เจ้า เป๋นจ๊าง เป๋นพระราชาก้าน่ะ เปิ้นหื้อหก มันหกบ่งามอะ แม่ม่านสมัยน่ะ เนาะ ฉะนั้นก็ก๋านบวชเดี๋ยวนี้ก็หายากเนาะ คันคนจะมาบวชเนี่ย บวชหื้อ บวชได้เข้าเถิงชีวิตอย่างสูงสุด คือปรมัตถประโยชน์นะ ผู้บวชได้ประโยชน์ ปฏิบัติบูชาต่อพระศาสดาต๋ามพระพุทธโอวาทนี่ แล้วก็สุดท้าย ผู้บวชได้บำเพ็ญปัญญาบารมี แล้วก็บารมีอื่นๆ ทุกข้อ นี่ อันนี้นะ จบ ศรัทธาญาติโยม อันนี้อู้เถิงว่าบวชเนาะ ศรัทธา บวชลูก บวชหลาน บวชฮ่ำ บวชเฮน บวชต่างๆ นี่ ศรัทธา เฮามากึ๊ดผ่อเดี๋ยวนี้ โอ้ คนตี้จะมีละอ่อนมาบวชเป๋นพระเป๋นเณร มาเป๋นขะโยมนี่ก็หายากเนาะ ศรัทธาเนาะ ก็โฮงเฮนเปิ้นยังยุบรวมกั๋นเป๋นตี้เป๋นตี้อะเนาะ เพราะว่าละอ่อนเดี๋ยวนี้มันจะมีนักอะนะ มันมีนัก มันมีหลาย แล้วก็สาธุเจ้าแต่ละวัดก็มีตุ๊นสองตุ๊นสามตุ๊น บางวัดก็มีตุ๊ปอทาตุ๊นเดียว ก็มีหลายอะ ศรัทธาเนาะ แล้วก็ศรัทธาเฮามีหลาย ศรัทธามี 200 ป๋าย ดู ตุ๊เจ้ามีกี่ตุ๊น ก็มีตุ๊ลุงทาตุ๊นเดียว มันสมดุลกั๋นเนาะ ศรัทธาเนาะ อ่ะ จบลงไป ตุ๊ลุงทาเฮ้ย มาเสริมเข้ามาหน่อยเนาะ ศรัทธาญาติโยมตังหลาย นี่ก็อู้เถิงเรื่องก๋านโบสถ์เนาะ โบสถ์ตี้ไหนก็ต๋ามเต๊อะ แต่ว่าเฮาโบสถ์อยู่ตี้ใจ๋นะ โบสถ์เฮาโบสถ์ใจ๋ อยู่ตี้บ้านก็เป๋นวัดได้ แต่เฮาโบสถ์กับก๋ายใจ๋ โบสถ์ก็เหมือนกับเฮาอยู่ตี้วัดเองน่ะเนาะ ศรัทธาเนาะ โบสถ์ก๋ายโบสถ์ใจ๋ หรือว่าเข้าวัสสานี่จะไปจ๋ำศีลภาวนา อยู่กับวัดกับวา นอนวัดนอนวายคืนนึ่งเนี่ยนะ ก่อนเดี๋ยวนี้ก็หายากไปแล้ว ศรัทธา เหมือนกับเฮาไปฟังน้ำฟังธรรมตี้วัดอะ ตี้วัดตี้วา บ่าเดี่ยวนี้ก็หายากเน่อ ไปฟังธรรมงดกั๋นไปจะหลายตี้ลู ตี้วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่ก็ โอ้ งดไปหลาย หลายปี๋แล้วก่ะ นอนวัดก็ดี ฟังธรรมก็ดี ก็งดไปหลายปี๋แล้วนี่ งดไป เพราะว่าเกรงใจ๋เปิ้นนะ คนเฒ่าเปิ้นก็บ่มีหลายอะ แล้วก็กั๋นมาเตสน์ธรรมก็เก๋ณฑ์พระเณรก็มายายแถวนั้นมาฟัง ฟังหมู่เดียวกั๋น เตสน์ธรรมเมืองอะ ตุ๊ลุงก็นำไป เอ้า ไปเณร ไปเป๋นตั๋วอย่างหื้อศรัทธา ไปนั่งฟัง พ่องก็เหงาหลับก็งุกก็งุกอะ นี่น่ะ เนี่ย ศรัทธาญาติโยมเนาะ ก็หลายตี้อยู่ตี้เปิ้นมีนะ หลายตี้อยู่ก็อนุโมทนาตี้เปิ้นมานอนวัดนอนวากั๋นนี่นะเนาะ เดี๋ยวอำเริงเนาะ นิทานนะ เจ๊กเจงกับเจ๊กเจน เจ๊กฮง อันนี้เป๋นบ่าเก่าเล่าไว้เมินแล้วนะ ลองฟัง อาจจะมีโฆษณา พอเลิก พออยู่ในยูทูบนะ ลองฟังพอก่อน อันนี้เป๋นธรรม เป๋นนิทานเก่า แต่เอามาปัดฝุ่นเล่าใหม่นะ เรื่องคนจีน คนจีนนี่เปิ้นมาอยู่เมืองไทย เจ๊กเฮงกับเจ๊กเจง ลองฟังก่อนเน่อ ความกตัญญู ความซื่อสัตย์เป๋นจาใดก็ลองฟังก่อนเน่อ อันนี้เป๋นนิทานธรรม หรือว่าบ่ใจ้นิทานนะ เป๋นข้อคิดตางธรรม ลองฟังก่อนเน่อ เปิ้นเล่าว่าในสมัยรัชกาลตี้ 5 นะ มีหนุ่มจีนน่ะ คือเป๋นคนจีนสองคน คนนึ่งจื้อเฮง คนนึ่งจื้อเจงนะ เจ๊กเฮงกับเจ๊กเจงนะ เดินตางมาจากเมืองจีนแผ่นดินใหญ่ แบบเสื่อผืนหมอนใบ นี่ ข้ามน้ำข้ามทะเลมานี่ สองคนนี่ก็มีทุนติดตั๋วมาเล็กๆ น้อยๆ นิดหน่อยเท่านั้นเอง บ่ปอตี้จะทำอย่างอื่นได้ จึงยึดอาชีพซื้อโขดขาย นี่ อาศัยพักอยู่ใต้ทุนกุฏิแห่งวัดแห่งนึ่งในกรุงเทพฯ และโดยเมตตาบารมีธรรมของเจ้าอาวาสเนาะ หลวงพ่อเจ้าอาวาสเปิ้นเมตตาหื้ออยู่ใต้ อยู่ปื้นโฮงนั่นเองอะเนาะ ใต้ทุนกุฏิ อุปกรณ์ของก๋านซื้อโขดนั่นก็มีโหล โหลนี่ก็ถ้าหาบเนี่ยนะ บ่ใจ้โหลต๋ามเฮานะ เปิ้นว่ามีโหลกู่นึ่ง แล้วก็มีไม้กานนะ มีไม้กานตวย ไม้กานนั้น ผลสุดท้ายมาเปิ้นเอาติดคำกั๋นนะ ไม้กานเนี่ย ไม้กาน แล้วก็อันนึ่ง เจ๊าขึ้นมานี่ก็หาบโหลไปต๋ามบ้านต๋ามจองผู้คนตี้มันหนาแน่น ต๋ามตลาดร้านก๊าต่างๆ ก็ไปเซาะซื้อขาย หื้ออัน หลังจากได้ของเก่ามา อันโขดมาแล้วนะ เปิ้นก็เอาไปขายตี้โรงงานนะ อาชีพนี้คนจีนตี้เปิ้นอพยพมาจากเมืองจีนนะ มาอยู่เมืองไทยสมัยนั้นก็น่าจะฮู้โทกั๋น เปื้อว่าเป๋นเด็กนะ เมื่อว่าเป๋นเด็กเฮา เป๋นละอ่อนนะ เฮาก็ยังได้ยินเสียงเปิ้นฮ้อง ฮ้องว่าหื้อก่อ เปิ้นว่า มีขวกขายไหมคะ ลื้อๆ นะ อั๊วนะ แปลว่า เปิ้นมีลื้อๆ อั๊วๆ เนาะ เปิ้นว่าฉันๆ เธอๆ อะนะ หลวงพ่อมานิตว่านี่ ตั๋วลื้อๆ ก็บ่ฮู้นะ ลื้อๆ อั๊วๆ นะ มันหมายความว่าหยังนะ ฉันๆ เธอๆ นะเนาะ เปิ้นก็มีขวกมาขายไหมครับ เปิ้นก็เอิ้นไปต๋ามบ้านน้อยเมืองใหญ่ ต๋ามกอง ต๋ามซอยต่างๆ แล้วก็กำเรียกของเจ๊กขายขวดนี่นะ เปิ้นว่านะ ติดหูมาจ๋นทุกวันนี้นะ เจ๊กเฮง เจ๊กเฮงกับเจ๊กเจง สองคนนี่เป๋นสหายกั๋นนะโยมนะ เปิ้นเดินตางตุ๊กมาตวยกั๋น มาข้ามน้ำข้ามทะเลมาตวยกั๋น เข้าหุ้นกั๋นก่ะนะ เข้าหุ้นกั๋น เอา 20 ต่อ 20 10 ต่อ 10 เข้าหุ้นกั๋น แล้วก็ฮับซื้อโขดมา ทำสัญญาใจ๋กั๋นนะ ศรัทธา สัญญาใจ๋นะ ทำสัญญาใจ๋กั๋นว่า ถ้ามีก๋ำไรนะ ถ้ามีก๋ำไร ยังบ่เถิง 80 ชัง ก็จะบ่กิ๋นเป็ดกิ๋นไก่ เพราะมันแปง อาหาร เป๋นอาหารตี้มีราคาแพง ตี้บ่กิ๋นเตอ ถ้าบ่เถิง 80 ชังนี่นะ ไอ้นะ ได้ก๋ำไร ได้ก๋ำไรมาก็เอาฝากไว้ตี้หลวงพ่อ หลวงพ่อนี่ก็คล้ายๆ กับเป๋นธนาคารหื้อเขา เก็บไว้หื้อเขาหั้นเนาะ ได้ 10 ได้ 20 ก็เก็บไว้ หอมเป๋นออม อดออมไว้ตี้หลวงพ่อเจ้าอาวาส เปิ้นก็เมตตาเนาะ มีอยู่หั้นวันนึ่ง ศรัทธาญาติโยมตังหลาย ระหว่างหาบโหล หาบโขดซื้อขายเนี่ยนะ เจ๊กเจงเนี่ยนะ เปิ้นแยกตางกั๋น หมายความว่าต่างคนต่างไปเซาะหา สายใผสายมันนี่กั๋นเนาะ ระหว่างตี้หาบโหลหาบโขดซื้อขาย เจ๊กเจงก็ไปแวะเข้าตี้โรงบ่อนว่ะ หั้น ไปโรงบ่อนน่ะ แล้วก็เลยเข้าไปหลิ้นโป้อะ หลิ้นโป้นี่มันหยัง หัวเดือไฮโลนี่จ๊ะ ไปหลิ้นโป้ เผอิญคืนได้นะ ได้เงินมาว่ะ จึงเอาเงินนั้นนะไปซื้อ เอาเงินตี้หลิ้นโป้ได้นะ ไปซื้อเป็ดซื้อไก่ โดยความอยากนะ มันใค่อยากลูก แล้วก็ซื้อไปฝากเจ๊กเฮงตวย ทำคุณบูชาโทษ เจ๊กเฮงได้หันเจ๊กเจงผิดสัญญานี่ ผิดสัญญานี่ เพราะก๋ำไรก็ยังบ่เถิง 80 ชัง จึงมีความบาดหมางกั๋น อย่าหื้อเยียะอั้น เยียะสัญญาใจ๋เฮาแล้วนี้เนี่ย ถ้าบ่เถิง 80 ชัง เฮาจะบ่กิ๋นเป็ดกิ๋นไก่ อย่าหื้อโตอย่าไปกิ๋น นี่กะ ก็หลิ้นมา เข้าบ่อนหลิ้นมาได้นิดหน่อยก้า มันเข้าไปตี้อบายเนาะ อบายมุข บังเอิญคืนได้กะ มันเป๋นตี้ยามนี่แหละ เจ๊กเฮง เจ๊กเฮงหันว่าผิดสัญญาใจ๋ จึงบ่เอาละ โอ้ จะแยกตาง แยกตางกั๋นนะ แบ่งเงินกั๋นเลยทีเดียว แบ่งเงินกั๋นตี้ฝากไว้ตี้หลวงพ่อ แบ่งคนละครึ่งนะ เอาคนละครึ่งไหม เลยมีได้มาเดี๋ยวนี้กั๋นน่ะ คนละครึ่ง คนละกึ่ง แบ่งกึ่งกั๋นเลย แล้วก็ต่างคนต่างไป เนี่ย ต่างคนต่างไป เจ๊กเฮงนี่ก็ยังอยู่ตี้ใต้ถุนกุฏิอยู่ แล้วก็ซื้อโขดขายโขดเก่าไปเลย เลยอด ด้วยความอดทน ทรหดอดทนแต๊ๆ อยู่กับตุ๊กข์กับยาก เซาะโขดขายตึงวันตึงวัน จ๋นว่าทุนมีนักขึ้นมาเตื้อน้อยเตื้อน้อย ขยับขยาย ขยับขยายกิจก๋านค้าขายขึ้นมาว่ะ เจ๊กเฮงนั้นก็เลยได้แต่งงานกับคนไทย มีลูก แล้วก็จ้วยกั๋นทำมาหากิ๋นว่ะ มีลูกมีเต้าแล้ว จ๋นในตี้สุดก็เป๋นคนปอร่ำปอรวย จ๋นเป๋นเศรษฐีว่ะดู เจ๊กเฮงนั่นนะ เจ๊กเฮงก็กลับก๋ายเป๋นคนมั่งคนมี เป๋นเศรษฐี เศรษฐีเฮงนั้นก็มีใจ๋จ้วยอุดหนุนว่ะ อุดหนุนในกิจก๋านสาธารณกุศลต่างๆ บ่ว่าจะเป๋นตางบ้านตางเมือง จ้วยเสมอ จ๋นได้ฮับพระราชทานบรรดาศักดิ์เป๋นพญา นี่ ตางพระเจ้าแผ่นดินก็เลยพระราชทานบรรดาศักดิ์เป๋นพญา พญาเฮงไปแล้วนะ มันจะเจ๊กเฮงไปละ เป๋นพญาเฮงไปละ มันเป๋นคนกตัญญูอะ พญาเฮงนี่นะ เมื่อร่ำรวยแล้วก็กลับไปอุปถัมภ์บำรุงวัดตี้ตนเกยได้อาศัยนะ ตี้หลวงต๋าหลวงปู่ ตี้เปิ้นหื้อพักอาศัยใต้ถุนกุฏินะ แล้วก็ได้ไปอันบำรุงวัดตี้ตนเกยอาศัย และก็ตี้สำคัญ กึ๊ดเถิงคุณงามความดีของไม้กานตวย นี่ ไม้กานตี้เปิ้นหาบโหล หรือว่าหาบขวดไปซื้อไปขายนั่นนะ ไม้กานนั่นนี่ก็เป๋นตี้ยิ่ง ซึ่งกึ๊ดเถิงคุณของไม้กาน ขนาดมันมีชีวิตจิตใจ๋แต๊ๆ นะหลวงเนาะ ไม้กานอันเดียวเนี่ย เอามาเป๋นตี้ยิ่ง แล้วก็เอาไม้กานนั้นนะ ได้ไม้กานนั้นตี้เกยได้หาบโหลขายก็ดี หาบขวดขาย แล้วเอามาปิดทองว่าหั้น ดู โอ้ ใส่ประตู๋ ใส่ตู้ไว้อย่างดี เอาไว้ปู๋จา เดือนจี๋ปี๋ใหม่ก็เอามาสละสลุงกำ โอ้ ตุ๊ลุงก็มากึ๊ดฮอด ยามเมื่อสมัยเมื่อก่อน ตุ๊ลุงหาบหน่อขายบ่าปอแตก เพราะอันนั้นเก็บมาติดหักติดหางนี่ โอ้ ก็ตุ๊ลุงก็ตุ๊กมันจะน้อยๆ เหมือนกั๋นนี่ โอ้ ไปดอยปู้นน่ะ ปู้นหน้าผาแดงปู้นนี่ ไปตวยล้อ หาบหน่อมาตุ้มหื้อเปิ้นขาย หน่อตุ้มเนี่ยก็จ๋นเป๋นตี้มาของน้องนางบ้านนากับเทพธิดาดอยหรอ มัดสามหางสี่หาง หาง 2 บาทก็แดมก่อน มันจะแปง นอกจากนี้นะ นอกจากนี้ โดยความตี้คุ้นเคยเนาะ อดอยากมาแล้ว อดอยากยากจ๋นมาก่อน เจ้าปอพญาเฮงนี่เปิ้นก็เลยตั้งโฮงตาน แน่ เปิ้นบ่ลืมดู เปิ้นตั้งโฮงตานเลยอะ เอาไว้ตี้หน้าบ้าน หุงข้าวเล้งคนตี้มันโซซัดโซเซ หิวกระหายหิวโหย เอาน้ำลูบท้องไปก่อนทุกเจ๊า เขาฮู้เขาก็มากิ๋นกั๋นเนี่ย โฮงตานเปิ้นมีแต่มื้นละดู สมัยพญาเวสสันดรแล้วนะ โฮงตานเนี่ย ฝ่ายเจ๊กเจง นี่ กูเปิ้นนะ เจ๊กเจงตี้ไปหลิ้นบ่อนนะกะ ฝ่ายเจ๊กเจง เมื่อว่าแยกต่างกับเปิ้นแล้ว ได้ฮับส่วนแบ่งเงินก้อนนึ่งเนี่ย ก็บ่ได้เอาไปลงทุนหยังสักอย่าง บ่ได้กึ๊ดเอามาเป๋นอาชีพค้าขาย เอามาขายโขดตอมหยังสักอย่าง โหนกลับไปหลิ้นก๋านพนันว่ะ ตี้บ่อนตี้เก่าอะ มันยามได้ มามันเกยดีดเนาะ มันยาม ในตี้สุดก็ไปมีหมดเนื้อหมดตั๋ว นี่ สิ้นเนื้อประดาตั๋ว เหลือกาตั๋ว สิ้นท่าแล้ว กำนี้ก็เลยยึดอาชีพมีหยัง โอ้ เปิ้นว่ายึดอาชีพขอตาน ไปยึดอาชีพขอตานกับปี้น้องจาวบ้าน กำเบิ่งหม้อขอกิ๋นไปนะ มีอยู่หั้นวันนึ่ง เจ๊กเจงโซซัดโซเซ มาเถิงโฮงตานของพญาเฮง เจ้าพญาเฮงหันเปิ้นแล้วก็จ๋ำได้ว่า เออ อันนี้มันเป๋นเปิ้นเก่าเฮาเด้อนี่ อันนี้มันเจ๊กเจงเลยนั่นน่ะ ก็เลยหื้อบ่าว คือคนใจ๊นั่นนะ ไปฮ้องมา เจ๊กเจงจ๋ำเปิ้นบ่ได้ แน่ จ๋ำเปิ้นเก่าบ่ได้ เจ๊กเจงนะ เพราะว่าราศีเจ้าพญามันจับเป๋นสง่าราศีเนี่ย คนบุญนะ ศรัทธาเนาะ คนกิ๋นคนตานเนี่ยมันจับ รัศมีเปิ้นจับนะ ใสเต่ง แหมดีนี่ ปะโธ่ มันแก่มันเฒ่าสักเตื้อ ดูมันออกว่า เจ้าพญาเฮงก็เลยบ่แสดงตั๋วว่าเป๋นเปิ้นเก่า ป่อยมันกึ๊ดออกขนาดนี้นะ เลยสั่งหื้ออันเจ๊กเจงนี่นะ สั่งหื้อฮับเจ๊กเจงนี่เป๋นคนทำสวน เอามาไว้ในคุ้มเจ้าพญาเฮงแล้ว เมื่อว่ามาอยู่ตี้ คุ้มของเจ้าพญาเฮง แล้วก็มีต้นบ่าขามอยู่สองต้น ต้นขามนี่ก็เป๋นธรรมะเหมือนกั๋นนะหลวงเน่อ ต้นใหญ่ต้นนึ่ง ต้นน้อยต้นนึ่งเนี่ย เจ้าพญาเฮงก็เลยออกกฎหื้อเจ๊กเจ๊งเนี่ยกิ๋นเฉพาะข้าวกับป๋าเค็มตุ้มกับใบมะขามอ่อน ใบมะขามอ่อนกับตุ้มป๋าเค็มเนี่ยนะ กับใบมะขามอ่อน แล้วก็หุงข้าวกิ๋นเอง ข้าวกับป๋าเค็ม ข้าวกับป๋าเค็มเนี่ยหื้อไปเบิกเอาจากโฮงโคตี้แม่โคปู้น ส่วนใบบ่าขามเนี่ยหื้อหูดเอาจากต้นเล็กก่อนเน่อ เอาก้อน้อยนี้ก่อนเน่อนะ ถ้าหมดแล้วก็ก่อยบอก ก่อยมาบอกเน่อ เจ๊กเจ๊งเนาะ ก็หูดใบมะขามมาใส่ตุ้มป๋าเค็ม กับป๋าเค็มกิ๋นไปบ่กี่วัน เก๊าบ่าขามนั้นมันเก๊าน้อย เดี๋ยวก็หมดตึงต้นอะ เอาหูดยอดมันมาใส่นะ ก็ไปรายงานกับเจ้าป้อพญาเฮง พญาเฮงก็เลยสั่งว่า เอ้า เก๊าน้อยมันหมดก็บ่เป๋นหยัง เอาเก๊าใหญ่แถมเน่อ เฮ้ยนะ เอาเก๊าใหญ่แถมเนี่ย แต่หื้อหูดทีละซีกเนี่ย ก็คือหูดทีละผากอะ หูดเอายอดมะขามทีละผากเนี่ย ต้นใหญ่นั่นนะ ไอ้นะ เมื่อซีกนึ่งหมด จึงไปหูดแถมซีกนึ่งได้นะ ใบมะขามหมด ก็ขอมาบอกรายงานต๋ามกำนึ่ง เจ๊กเจ๊งหูดใบมะขามต้นใหญ่กว่าจะหมดซีกนึ่งก็เป๋นเดือนน่ะ แล้วก็ไปขออนุญาตหูดจากแถมซีกนึ่ง ปอหมดซีกนึ่งหมด ก็มาซีกเก่ามันแตกอ่อน แตกใบอ่อนมาแถมแล้วเอ้ยนะ กำนี้บ่ได้ไปรายงานเลย อันนึ่งหมดก็อันนึ่งแตกใบอ่อนมาแถมอีกอะ ใบยอดมะขามนะ ก็ไปหลูดแถมซีกนึ่ง กว่าซีกนึ่งจะหมด ซีกใหม่มันก็แตกใบอ่อนออกมาแถมนะ เป๋นอันว่าหลูดใบมะขาม หูดใบมะขามตุ้มกับป๋าเค็มนี่นะ กิ๋นไปทั้งปี๋ เจ๊กเจ๊งก็ไปเบิกเอาข้าวสาร แล้วก็ป๋าเค็มจากโฮงโค ตี้ป้อโคแม่โคของปู้นนะ เป๋นระยะระยะ แล้วก็บ่เกยบอกว่าใบบ่าขามหมดสักเตื้อ นี่ ก็มีอยู่หั้นวันนึ่งนะ เจ๊กเฮงเนี่ย อันพญาเฮงเนาะ เจ้าพญาเฮงนี่นะ ซึ่งเป๋นเปิ้นเก่าเปิ้นเนี่ยนะ แต่ว่าเจ๊กเจ๊งนี่บ่ฮู้จัก 더 작아지고 더 가벼워. เจ๊กเจ๊งบ่ฮู้จักเจ๊กเฮง ก็เจ้าพญาเฮงนี่เนาะ เปิ้นได้เป๋นพญาแล้วเหรอ ก็เรียกเปิ้นเก่ามาว่า เรียกเจ๊กเจ๊งน่ะมาถามว่า ทราบหรือ ทราบว่าไปเบิกข้าวสาร ฮู้ว่าไปเบิกข้าวสาร ป๋าเค็มจากโฮงโคต๋ามปกติ แต่ทำไมบ่หันมาขออนุญาตหูดใบมะขาม นี่ เจ๊กเจ๊งก็บอกว่าใบบ่าขามยังบ่หมดสักที เจ้าพญาเฮงก็เลยจึงบอกหื้อเจ๊กเจ๊งขึ้นไปบนเล้าเต็ง มันความหมายคือเล้าเต็ง ขึ้นไปบนเล้าเต็ง อ้าว ถ้าบุญเตินบุญเฮินเนี่ยเนาะ จี้หื้อไปผ่อไม้กานว่ะ เนี่ย อันเจ๊กเจ๊งเนี่ยเนาะ เปิ้นว่าเปิ้นนั่นแหละ เปิ้นจะฮู้จักกั๋นเด้อลูก แต่ว่าเจ้าป้อพญานั่นนี่ฮู้จักละ เจ๊กเจ๊งเนี่ยบ่ฮู้จัก เพราะว่าราศีเปิ้นจับเนาะ ตั๋วเก่านี่ทำตั๋วมอซอเหรอ อัน เตยอันกำแขนมาขึ้นมาบุญนี่เกิน มาตี้เล้าเต็งนี่เกิน แล้วจี้หื้อผ่อไม้กานตี้ปิดทองในตู้ นี่ แล้วก็ถามว่า ไม้กานเนี่ย ฤๅอยู่ ไม้กานของฤๅอยู่ไหนล่ะ ไอ้นี่นะ เต้าอั้นเอง เจ๊กเจ๊งหื้อมาพิจารณาเนาะ เจ๊กเจ๊งหื้อมาพิจารณาพญาเฮงอย่างตั้งใจ๋ เหลียวผ่อหน้าพญาเฮงอย่างตั้งใจ๋ แล้วจึงจ๋ำได้ว่าเป๋นเปิ้นกั๋น เป๋นเปิ้นเก่าเฮาลูกนี่นะ โอ้ย จ๋ำปอบ่ได้อยู่ว่า มีสง่าราศีน้ำเหลืองขาวโจโละนี่ โอ้ เจ๊กเจ๊งก็เลยร้องไห้ ไห้ โอ้ เจ้าพญาเฮงก็เลยบอกว่า อ่ะ ตี้หื้อกิ๋นข้าวกับใบมะขามตุ้มกับป๋าเค็มนี่นะ ป๋าเค็มนี่นะ ก็เพราะจะสอนหื้อฮู้สึกโตเน่อ ไอ้นะ เปิ้นเอ้ย ข้าจะสอนหื้อโต หื้อฮู้สึกโต เมื่อเฮามีเงินน้อย เมื่อเฮามีเงิน บ่มีหลายมีน้อย ถ้ากิ๋น มีเงินน้อยถ้ากิ๋นใจ๊หมด ก็เหมือนใบมะขามต้นเล็กนี่แหละ นี่นะ มันมีแต่ได้หื้อมาก็บ่เต้า ได้หื้อมาก็เส้ง ได้หื้อมาก็เส้ง มันบ่เต้า หูดใบกิ๋นไปบ่กี่วันก็หมด แต่ถ้าเฮาสะสมไว้ทำทุนนะ เฮาบ่ไปหลิ้นไพ่ไฮโลเอ้ยเนาะ มันเข้าบ่อนโลก เฮาบ่ไปหลิ้นไพ่ไฮโล เฮาสะสมทำทุนไว้ หื้อมีก๋ำไรมากขึ้น ก็เหมือนใบมะขามต้นใหญ่เน่อ อันต้นใหญ่นี่หมายความว่ามันเต้าแล้วนะ หูดไปเต้าใดมันก็ตึงหมดเสี้ยงสักเตื้อเนี่ย อั๊วจะหื้อลง จะหื้อทุนลื้อ เปิ้นว่านะ อั๊วจะหื้อทุนลื้อ ไปเริ่มต้นหาบโหล หาบโขดขายใหม่เน่อ นะ ไปอันลืมอาชีพเก่าเฮาก่าเนี่ย ไปเซาะขาย ซื้อโขดขายเหมือนต๋อนตี้เฮาลุกจากเมืองจีนมาใหม่ๆ น่ะ หรือต้องทำต๋ามตี้อั๊วเคยทำมาอย่างเคร่งครัดเน่อ นี่นะ เจ๊กเจ๊งก็เริ่มต้นหาบโขดหยังขาย ซื้อขายไล่ลองไปมาไปมา ต๋ามพญาเฮงได้แนะนำ ต่อมานี่ เจ๊กเจ๊งนั้นก็กลับมาเป๋นคนร่ำคนรวย เป๋นคนมั่งมี เป๋นเศรษฐีแถมคนนึ่งในเมืองไทย นี่ เอี้ย ศรัทธา เรื่องนี้ก็เลยจบลงไป เปิ้นมีข้อคิดว่าในอดีตไม้กานปิดทองเนี่ยนะ ไม้คาน ไม้คานมันมีหลายอย่างนะ อย่างตุ๊ลุงเลยเกยอู้เนาะ เพราะว่าตุ๊ลุงได้หาบมาหมดอะ ศรัทธา ไม้กานหาบหญ้านี่มันเป๋นก๋วยดู ก๋วยแล้วมันมีหู มันมีหูติ่วๆ เนี่ย แล้วก็เอาไม้กานเข้าสอด แล้วก็เกี่ยวหญ้า อันนี้ไม้กานนี่จะเป๋นไม้ซางก้า เอี้ย ไม้ซางตี้มอกปอเนี่ย มันจะแข็ง มันอ่อนน้อมแหละ อันนี้นะ เอาหาบหญ้า แล้วก็ถ้าไม้กานตี้เฮาเอาหาบน้ำไปทำอย่างนึ่ง หาบบุ้ง หาบเปดนี่ไปทำอย่าง อันนั้นมันอ่อนโล อ่อนขะโยะ ขะโยะ ขะโยะ แล้วมันก็เลยว่า ไม้กานนี่มันเหมือนกั๋น ไม้กานตี้เจ๊กเจ๊ง เจ๊กฮงเขานี่เปิ้นเอามาหาบขายเนี่ย แต่เจ๊กเจ้าป้อพญาเฮง ตี้เปิ้นได้ฮับเป๋นเศรษฐี แล้วก็เปิ้นลืมบุญลืมกุณ อุปถัมภ์บำรุงวัดวาอารามตี้เปิ้นเกยซุกโหนนอนตี้มาใหม่ๆ นะ สะสมเงินได้ แล้วก็ได้เมียแต่งงานกับคนไทย แล้วก็มีลูกมีเต้าจ้วยกั๋นทำมาหากิ๋น จุนว่าเปิ้นมีก๋านมีงานตี้ไหนก็จ้วยเหลือเฟื่อฟายไป มีใจ๋กว้างขวางในก๋านทำบุญ ทำสาธารณประโยชน์ จุนได้ฮับเป๋นพญาเนี่ย แล้วเปิ้นว่ามั่งมีศรีสุขแล้วเปิ้นบ่ลืมโต บ่ลืมไม้กาน เลยเอามาปิดทอง ปิดทอง แล้วก็เดือนจีปี๋ใหม่เปิ้นก็จะเอาออกจากตู้มาสละสลุงไว้กำนึ่งนะ มีอยู่หั้นวันนึ่งลูกบ่าวของเปิ้นไปเฮียนเมืองนอก แล้วมาหันป้อเปิ้นเองก็สละสลุง ก็เลยถามเตี่ย ไม้กานนี่มันเป๋นจาใด มันมีความสำคัญกับเตี่ยอย่างใด เตี่ยเถิงเอามาสักการะปู๋จาอย่างอี้ เอ้โด เตี่ยมันก็เลยเอาไม้กานมาต่อยหัว ไม้กานนี่มีบุญมีกุณกับป้อคิงนะ บ่เฮ้ยเนาะ ถ้ามันมีไม้กานนี่ ป้อคิงก็บ่ได้แม่คิง อี้นะเนาะ ป้อคิงก็บ่ได้แม่คิง คิงก็บ่ได้ไปเฮียนจุนเมืองนอกเนี่ย เพราะว่าไม้กานอันเดียวนะ ศรัทธาญาติโยม ขนาดว่าเปิ้นบ่มีชีวิตจิตใจ๋อะนะ เปิ้นยังสักการะปู๋จานะ ศรัทธา นะ มันมีกุณหมดอะ ก่อนพี่ต๋ายป้อหลวงเล่า ว่าตี้ เอาละเนาะ ศรัทธาญาติโยมตังหลาย นี่ ไม้กานมีกุณนะ กุณประโยชน์ของไม้กานเจ๊กเจียงกับเจ๊กฮงนี่ เป๋นคติธรรมจัดดี เอามาเล่าสู่จู้กั๋นฟัง เป๋นปัดฝุ่นเน่อ ศรัทธาเน่อ เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะได้ประกาศรายนามศรัทธา วันนั้นเฮาไปจ้วยกั๋นเนาะ ไปตี้สถาบันธรรมาภิวัฒน์ ตี้อาจ๋ารย์สาธิต ธีรปัญโญ เฮาไปหล่อเต๊นกั๋นหั้นเนาะ โอ้ ชมรมครูบาอาจ๋ารย์ก็หลาย ศรัทธาก็มาโตสารทิศตกเหนือออกใต้ใก้ไก๋ มาแสดงพลัง น้ำจิตน้ำใจ๋นะ คืนของวิทยุเนี่ยไปปะกั๋นตี้หั้นหมดอะนะ ได้มาแสดงพลัง ของความสามัคคีนะ มีก๋านหล่อเตียนกั๋นตี้ลำปางเนาะ สบเติ๋น ก็มีศรัทธาตี้เปิ้นมีน้ำจิตน้ำใจ๋ จ้วยอินเทอร์เน็ตตุ๊ลุง ก็มีหลายท่าน ก็จะประกาศด้วยกั๋นเน่อ ประกาศไว้ก่อน แล้วก่อยแกะ กำได้ประกาศตุ๊ลุงก็บ่แกะอี้นะ มีศรัทธาแม่บัวลัน จำปาอิ่ม พร้อมลูกหลานบ้านโบกก้าง สันก๋ำแปงปู้นเน่อ น้อมถวายปัจจัยในงานหล่อเตียนจ๋ำวัสสาตี้ลำปาง ถวายหื้อตุ๊ลุงวัดดอยน้อย อี้ดู ตุ๊ลุงยอง ก้าน้ำก้าไฟ ขอบคุณหลายๆ เน่อ แม่บัวลันนี่เปิ้นไปกู้ตี้ รวมทำบุญ บ่ใจ้ตุ๋นเดียวก็หลายตุ๋นอยู่ แม่สุม อนุวงศ์ พร้อมลูกหลานโบกก้างเน่อ แถมหนึ่งซองเนาะ โบกก้างนี่ ปุโต ดนตรีปื้นเมืองประยุกต์เปิ้นโม่น แม่ปาวลี อินสุวรรณนี่เนาะ โอ้ แม่หลานศรีนวลนี่นะ อันนี้เปิ้นก็ลงมาหนึ่งซอง พร้อมกับพวงมาลัยน้อย สุจินต์ อภิวงศ์ เวงป่าเป้า รวมทำบุญตวยแถมหนึ่งซอง อันนี้นางใบเนาะ ฟูอินตะ ปี้น้องบ้านบ่อแฮ้วใต้นะ หนึ่งซอง อันนี้แม่สายคำ บ้านลุกเนาะ หนึ่งซอง อันนี้แม่สอด หรือแม่หลอด แม่หลอดปันติ อีกกั๋นนะ บ้านลุกเหมือนกั๋นเนาะ หนึ่งซอง ยายบุญเรือนฮะ วันดี บ้านลุกแม่ทะ โอ้ บ้านลุกอยู่แม่ทะปู้นเนาะ แม่ทะลำปางปู้นนะ แล้วก็ยายอ้วนสิงห์เชื้อ นี่ก็พร้อมลูกหลานบ้านทุ่งม่านเหนือ หนึ่งซองเน่อ ป้อบุญธรรม แม่รัตนา สังคำฟั่น โป่งหนอง หมู่ 3 ตำบลเวียง อำเภอเวียงป่าเป้า หนึ่งซอง อันนี้แม่กัลยา ดวงต๋า พร้อมครอบครัว บ้านห้วยงูในเน่อ ตำบลสันทราย อำเภอฝางเนี่ย ก้าน้ำก้าไฟ ตุ๊ลุงแถมหนึ่งซองเน่อ แล้วก็มี อันนี้ปี้น้องสบลี แม่แก้วรุน อ่อนใจ๋ อ่อนใจ๋ได้แต่ไปใจ๋อ่อนเน่อ บ้านสบลี อันนี้ก็ปู้นนะก้า อยู่ลำปางกั๋นเนาะ ถวายปัจจัย ก้าน้ำก้าไฟหนึ่งซองเน่อ กราบไหว้สาตุ๊ลุงยอง โยมแม่คำนวณ กำลังแข็ง แม่คำนวณ บ้านดินดำเน่อนี่นะ แจซ้อน เมืองปาน ลำปาง ก้าน้ำก้าไฟ สาธุ สาธุ ยินดีเน่อ แม่คำนวณ แล้วก็มีวัดพระธาตุดอยน้อย อันนี้หมายมีแม่บุญเทียม ใจแก้ว รวมก้าน้ำก้าไฟ นี่เปิ้นอยู่บ้านท่าดาวน้อยกั๋นน่ะ ลำปาง ท่าคราวกั๋นน่ะ ท่าคราวน้อยน่ะ หนึ่งซองเน่อ แล้วก็มีแม่น้อย อินยาศรี รวมทำบุญมาแถม แล้วก็มีเหรียญทอง จันบุญเนาะ นี่ก็เปิ้นอยู่สันพระเนตรเชียงใหม่นะ หนึ่งซอง แล้วก็ป้อบุญส่ง แม่น้อย ขุนลาว แล้วก็ป้อวันลบ ขุนลาว ตวยหนึ่งซองเนาะ วันนั้นลืมประกาศไป มันค้างอยู่ในถุงยาม ไปจ้วยงานตี้วัดตุ่นผึ้งหนองล่อง ก็มีป้อเสริฐ แม่แสง กันทิวาเนาะ บ้านลุก หมู่ 4 เน่อ แถมหนึ่งซอง อ้าว จบ สาธุ เอาปอนนี้กั๋นเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ฮับปอนกั๋นไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม ต๋อนนี้ไปก็ขออนุญาตประกาศข่าวสารงานบุญสักเล็กน้อยเน่อ ศรัทธาเน่อ ก็จะมีงานหลายตี้หลายตางอยู่นะ ในวันตี้ 12 เน่อ 12 กรกฎา เดือนหน้านี้ เฮาก็จะไปตานเตนตี้เมืองฝางเน่อ ตี้วัด โสภณาราม หรือว่าวัดห้วยงูใน ในเมตตาธรรมอาจ๋ารย์พระครูศรีรัตนคุณ พร้อมด้วยคณะศรัทธาเนาะ เฮาจะไปตานเตน แล้วก็เปิ้นจะมีงานตวยเนาะ เปิ้นจะยกยอดฉัตรพระธาตุเจดีย์ ตานพระธาตุเจ้าเจดีย์ตวย บรรจุวัตถุมงคลตวยนะ ในคณะศิษยานุศิษย์ของหลวงปู่ทอง โดยมีตังแม่จันทร์ฟอง กิ่วแก้วนะ พร้อมครอบครัวลูกหลานนะ แล้วก็ตึงคณะศรัทธา เจ้าสมณะศรัทธา ครูบาอาจ๋ารย์ก็จะไปกั๋นนักกั๋นหลายเนาะ จะไปตานเตนกั๋นตี้วัดห้วยงูในเนาะ โดยเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมประธาน คืนสีขาว ตลอดเถิงครูบาอาจ๋ารย์นะ ตึงเวียงป่าเป้า ตังปูนตวย ตังเจียงใหม่ ละปูน ก็จะไปกั๋นนักกั๋นหลายเนาะ ก็ตังคณะตังลำปางตวยนะ ใผจะปาก็ปากั๋นไป คุณตังแม่กนกพิชนาเขาน่ะนะ ตี้เปิ้นเป๋นพื้นที่ของเปิ้นนะ ตี้ไหนเปิ้นก็มา ต๋อนนี้เฮาก็ไปรวมบุญกับเปิ้นเนาะ แล้วก็เสร็จจากก๋านตานเตนฉลองพระธาตุเจดีย์วันตี้ 12 วันตี้ 21 แถมกำเนาะ นี่เปิ้นปี๋นกั๋น 21 นี่คุณปอ 12 นี่คุณแม่ 21 นี่เฮาจะไปตานตี้สูงตี้สุดในโลก ในประเทศไทย ตี้วัดปู๊นเนาะ ตี้ดอยอินทนนท์ปู๊นเนาะ ศรัทธาเนาะ วันตี้ 21 นี่นะ แล้วก็เปิ้นจะมีก๋านตานเตนตี้สูงตี้สุดห้าลิ่มนะ แล้วก็บริวารแวดดอยอินทนนท์ ก็มีอำเภอแม่แจ่ม อำเภอแม่วาง อำเภอดอยหล่อ อำเภอจอมตอง นี่ เฮาก็จะตานแถมสี่อำเภอนี่นะ แล้วก็แถมลิ่มนี่ก็เอาตาน เอาไว้ต๋ามตี้หั้นน่ะ ตี้บุนดอยอินทนนท์น่ะนะ ห้าลิ่มตวยกั๋นเนาะ ศรัทธาเนาะ จากนั้นหลังจากตี้ตานเตนแล้ว เปิ้นก็จะมีก๋าน ติ้วปูนน่ะ เปิ้นจะหล่อฐานพระธาตุเจดีย์เนาะ ไปติ้วปูนคนละโป้สองโป้อี้เนาะ ศรัทธาเนาะ ในวันตี้ 21 เนาะ 21 กรกฎา เดือนหน้าปู๊นนะ ก็ไปจุมกิ๋นจุมตานกั๋นเนาะ ไปตานตี้สูงตี้สุดอะ ไปตานตี้สถานตี้ตี้สูงตี้สุดนะ ก็ปากั๋นไปเนาะ แล้วก็วันตี้ 28 29 นะ ก็จะมีงานสรงน้ำพระธาตุตี้วัดวังสะแกงเนาะ วันตี้ 29 วันตี้ 28 29 เปิ้นจะมีซอเถิง 2 วันก่อน มีแข่งก๋องโหลงตวย มีย้อนยุคตวย โอ้ หลายอย่าง ในเมตตาธรรมตุ๊ปี้แสวง ตุ๊ปี้หน่องเขาเนาะ ในวัดวังสะแกงเนาะ แล้วก็วันตี้ 30 มิถุนา 1 กรกฎา ก็งานสรงน้ำพระธาตุตี้วัดกู่งูลื่นเนาะ วัดกู่งูลื่นนี่เปิ้นก็ขอเจิญร่วมงานประเพณีสรงน้ำพระบรมธาตุ แล้วก็ใส่ขันดอกตวยตี้วัดกู่งูลื่น ในระหว่างวันตี้ 30 มิถุนา แล้วก็ 1 กรกฎาเนาะ ไปกิ๋นแปดตานกั๋น ในเมตตาธรรมอาจ๋ารย์พระอธิการประสบโชค วิสุทธิธารี เจ้าอาวาสเนาะ ใผจะเป๋นเจ้าภาพสังฆทานชุดใหญ่ 1,500 1,500 แล้วก็ 300 หรือต๋ามก๋ำลังทรัพย์ก๋ำลังศรัทธา ติดต่อได้ตี้พระอธิการประสบโชค วิสุทธิธารี เบอร์โทรศัพท์ 093 159 9542 093 159 9542 เนาะ นี่ก็บอกเอิญเจิญจวน 17 แถมกำเนาะ 17 กรกฎา คงจะเป๋นตี้สุดท้าย ตี้วัดโป่งรู ตำบลนครเจดีย์ อำเภอป่าซาง เปิ้นก็จะมีงานสรงน้ำพระธาตุประจ๋ำปี๋ แล้วก็อธิครูบาเจริญ วิมาโล ตวยเนาะ อดีตเจ้าอาวาสเนาะ วันตี้ 17 นะ กรกฎา ในเมตตาธรรมอาจ๋ารย์พระอธิการถาวร ถาวโร นะ เปิ้นจะมีงานกั๋น แล้วก็วันตี้ 4 กรกฎา ก็ได้ยินพระอาจ๋ารย์เน้นหลักเปิ้นประกาศว่างานฉลองอายุวัฒนมงคล ของท่านพระครู หลวงพ่อพระครูกัลยาณธรรมนิวิทย์นะ หรือว่าครูบาเสาคำ เปิ้นเป๋นเจ้าคณะตำบลศรีเตี้ย เจ้าอาวาสวัดหลวงศรีเตี้ย ก็ปากั๋นไปเน่อ อันนี้เปิ้นเป๋นพระมหาเถระเน่อ พระมหาเถระนะ ตี้วัดหลวงศรีเตี้ย ศิษย์กุลกุฏิของครูบาสุรินทร์ สุรินโท ศิษย์กตัญญูตวยเนาะ แล้วก็เริ่มแล้วเนาะ อันนี้ก็ปะอาจ๋ารย์ท่านพระมหาเอกพล ชุตินทโร ด็อกเตอร์ เนี่ยเปิ้นเป๋นเจ้าอาวาสวัดเสาหิน เปิ้นจะมีงานตัดหวายลูกนิมิตนะ ผูกพัทธสีมา ในระหว่างวันนี้ก็เริ่มวันนี้ วันตี้ 25 นี้ เปิ้นจะมีก๋านทำบุญทักษิณานุปทานอุทิศถวายหื้อกับหลวงป้อบุญส่ง โสภณจิตโต ซึ่งเป๋นป้อครูเปิ้น แล้วต่อจากหั้นไปก็ศรัทธาก็ไปปู๋จุมปู๋จา แผ่นดวงก็ดี สังก็ดีนะ ปู๋จาหวาย เปิ้นจะตัดหวายลูกนิมิตผูกพัทธสีมาอุโบสถเน่อ ตี้วัดเสาหิน ตำบลศรีบัวบาน วันตี้ 25 เถิง 27 เน่อ 27 ป๋ายเดือนเนี่ยนะ พูกฮือเนี่ย วันนี้ก่ะ เริ่มวันนี้ วันพูกวันฮือเนี่ยนะ ศรัทธาก็ไปกิ๋นไปตานกั๋นเนาะ เอาละบ่ ศรัทธาญาติโยม ตุ๊ลุงก็จะได้นำรายก๋านจากลาศรัทธาไปก่อนเน่อ ก็เดี๋ยวก็ฟังรายก๋านอื่นกั๋นต่อไป วันพูกเจ๊าก็มาปะกั๋นใหม่เนาะ พูกเจ๊าตุ๊ลุงก็จะได้มาเข้ารายก๋านแถม ขอบคุณแม่น้อยเน่อ แม่น้อย กาดนัดเปิ้นตานธรรมตวย เปิ้นว่าจะเอาฝากไว้ตี้วัดปากตางเจริญนี่นะ ขอความสุขความเจริญจุ่งบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง